ดู สอง สาม สี่ 10 นิ้วจ้างจอยจ้างซอ ขอกราบไหว้สา บารมีพระเดชพระคุณหลวงปู่ ครูบาดวงดี สุภัทโท นะครับ ด้วยความเคารพอย่างสูงยิ่ง กราบไหว้สานมัสการ ท่านพระครูวรธรรมธีรพงศ์ ครูบาแก่นธรรม ท่านเจ้าอาวาสวัดต้าจ๋ำปี๋ พร้อมกับโดยภิกษุสามเณรทุกๆ รูปนะครับ กู้ต๋นกู้องค์ ไหว้สาสิ่งศักดิ์สิทธิ์ตังหลาย เตวบุตรเตวดา เทพาอารักษ์ เสื้อบ้านเสื้อจอง สิ่งศักดิ์สิทธิ์ตังหลายได้ปกปักรักษา ยังเขตวัดเขตวา สถานตี้ศักดิ์สิทธิ์ วัดต้าจ๋ำปี๋ นะครับ ตำบลต้งสะโตง อำเภอสันป่าตองตี้นี่นะครับ ลวดกราบสวัสดีบรรดาป้อแม่ปี้น้อง คณะศรัทธานักศีลนักบุญทุกๆ ท่าน ตี้มาร่วมกั๋นทำบุญปอยหลวง ศาลาพิพิธภัณฑ์นะครับ องค์รูปเหมือนหลวงปู่ครูบาเจ้าดวงดี สุภัทโท ตี้ปี้น้องศรัทธาได้จ้วยกั๋นกึ๊ดกั๋นสร้างนะครับ วันนี้ก็สำเร็จลุล่วง สำเร็จเรียบร้อยนะครับ อาจจะได้ทำบุญ ได้กิ๋นได้ตานนะครับ เป๋นก๋านฉลองอันยิ่งใหญ่เนาะ ตี้ปี้น้องศรัทธาจะได้ปอยหลวงกั๋นหื้อกำ กู้เตื้อนี่เฮามานี่จะจับวันตี้ 6 นะครับ เป๋นงานวันกตัญญูของหลวงปู่ แม่นเจ้า แต่บ่าเดี่ยวนี้เป๋นงานพิเศษไปแถมอย่าง คืองานปอยหลวง เมินๆ ไหนจะได้ปอยหลวงหื้อเตื้อปี้น้อง แม่นละเจ้า โอ้ ก่อนบ่มีหน้าบุญแต่ว่านี่ เฮาจะบ่ได้มาฮู้มาหัน จะบ่ได้มาปะกั๋นเน่อ ไอ้คำอั๋นเน่อ เจ้า เจ้า อย่างกู้ปี๋กู้แล้งนะเจ้า เฮามีก๋านมีงาน เฮาก็ได้มาค่อยมาเติงกั๋นนะเจ้า เป๋นงานของหลวงปู่นะเจ้า งานครบรอบวันกตัญญูนะเจ้า แต่สำหรับวันนี้ถือว่าเป๋นนิมิตหมายอันดีนะเจ้า ตี้ตังท่านเจ้าพระครูนะเจ้า เปิ้นได้กึ๊ดได้สร้างนะเจ้า พร้อมกับคณะศรัทธานะเจ้า ลูกศิษย์ลูกหาของตังหลวงปู่นะเจ้า วันนี้กราบไหว้สานะเจ้า พระเดชพระคุณเจ้านะเจ้า ท่านพระครูปัญญาคุณโสภิตนะเจ้า เจ้าคณะตำบลต้งสะโตก เขต 1 นะเจ้า ประธานฝ่ายสงฆ์ พร้อมกับขอกราบไหว้สานมัสการท่านพระครูวรธรรมธีรพงศ์นะเจ้า เจ้าอาวาสวัดต้าจ๋ำปี๋นะเจ้า ซึ่งเป๋นประธานฝ่ายดำเนินงานนะเจ้า พร้อมกับขอกราบสวัสดีป้อแม่ปี้น้องบ้านเฮาทุกท่านนะเจ้า บ่ว่าตังผู้ใหญ่ผู้นำนะเจ้า ฝ่ายผู้ใหญ่บ้านนะเจ้า ก็มีป้อหลวงอนุรักษ์ ศรีวงศ์นะเจ้า และยังมีผู้ช่วยพดุง ชัยดีนะเจ้า ผู้ช่วยเนตร พัฒนสรนะเจ้า ผู้ช่วยนครนะเจ้า ผู้ช่วยนคร พัฒนสร และยังมีป้อเลี้ยงแก้ว ศรีวงศ์นะเจ้า ไวยาวัจกรนะเจ้า มัคนายกเฮาก็มีป้อเลี้ยงพัฒนพงษ์ คำแปงนะเจ้า พร้อมกับคณะกรรมการทุกท่านนะเจ้า เจ้าหน้าที่ อปพร ชรบ เตเนอร์ วันนี้มาอำนวยความสะดวก ลุกแต่บ้านล้องมานะเจ้า อันนี้ปี้น้องบ้านล้องตี๋มีดเฮานะเจ้า จิตอาสาแต๊ๆ เลยนะเจ้า วันนี้ปี้น้องก็จะทยอยกั๋นมานะเจ้า ปี้น้องสันกะวานเปิ้นก็มาละ ปี้น้องบ้านแม่อาวก็มาละ เจ้า ไปบ่ปอนะเจ้า โรงทานนะเจ้า ลูกศิษย์ลูกหานะเจ้า หลวงป้อ เจ้าป้อสามกระตึกนะเจ้า วันนี้นะเจ้า ปี้น้องบ้านห้วยหลวงนะเจ้า เปิ้นมาตั้งโรงทาน ตั้งก๋วยเตี๋ยว วันนี้ตลอดวันเลยนะไอ้เน่อ ขอบคุณหลายๆ นะ แม่บ้านคนงามบ้านห้วยหลวง วันนี้อยู่ตวยกั๋นเน่อ วันค่ำนะครับ ผ่ออันละครไปตวยนะเจ้า ปรุงก๋วยเตี๋ยวไปตวย อย่าไปไห้เน่อ มืดนะ วันนี้มาในรูปแบบละครซอ แม่นละเจ้า ช่วงเจ๊าก็ซอฮ่ำ ก๋านกิ๋นก๋านตาน ฮ่ำงานบุญแหมกำนึ่งนะครับ ช่วงบ่ายปะกับละครซอ ใผจะเป๋นตั๋วโกง ใผจะเป๋นตั๋วร้าย แหมมืดปี้น้องติดต๋าม ถ้าผ่อถ้าคอยกั๋น จะมีใผเป๋นใผพ่อง สวัสดีครับ สวัสดีเจ้า อ๋อ มาก่ะเจ้า มาแหมมืดก่อน ตี้ข้าตอนไปมาเล่นละครนะแม่เน่อ เจ้า อี่แม่ลูกบ้านไหนนะ อ๋อ ปี้น้องดอนใจ เจ้า อี่แม่มา แหมมืดเป๋นละคร ตี้ข้าตอนแล้วเล่นละครเป๋นเรื่อง อ้ายจันติ๊บก็มานะเจ้า ปี้อ้ายสิงห์คำ อ้ายคำหาน ปี้อ้ายศรีมา ปี้อ้ายศรีเดชนะเจ้า เจ้า ก็จะมาเล่นละครนะเจ้า แม่เกียมมัน ถ้าขนหนูน้อยไปตวยหน่อยจะได้เช็ดน้ำต๋านะ วันนี้ทีมงานของอ้ายคำหาน อ้ายจันติ๊บนะเจ้า ลูกศิษย์ลูกหาของท่านพระครู ท่านพระครูวรธรรมวีรพงศ์นะเจ้า หรือว่าครูบาแก่นธรรม เปิ้นเจาะจงโดยเฉพาะ บอกว่างานต้าจ๋ำปีต้องมีจันติ๊บคำหานนะเจ้า ขาดใผบ่ได้สักตั๋ว ใจ้หมาน้อยมาแล้ว ขาดใผบ่ได้สักคน กันถ้าว่าบ่มีก๋านมีงานนี่จะมาอยู่เป๋นขยม จะขับรถ ท่านพระครู แต่ว่า สมัครไปละ เดี๋ยวนี้นะ ครับ ช่วงเจ๊าก็ฟังซอฮ่ำซอปี่ ซอกู้กั๋นไปก่อนนะครับ อ้ายคำอั๋นกับแม่ครูแจ่มจันทร์ได้ซอในช่วงต๋อนเจ๊า กิ๋นข้าวตอนแล้วจั้งซอมากหน้าหลายต๋านะครับ วันนี้ จะได้มาปะมาปบกั๋นเนาะนะครับ โอ้ วันนี้ต้อนฮับไปตังผ้าฝ้าย ผ้าตอ ผ้ากิ๋มจุกนะเจ้า แม่เรือนแก้วเต๊อะเน่อ เดี๋ยวจะไปแอ่วหากั๋นเด้อ เจ้า ปี้น้องแม่แจ่ม ตางด้านนอก มหาชัยศิลป์ก่ำลังบรรเลง ปาดก้องก๋องวง เปิ้นเอาต้อนฮับหัววัดหัววา ครัวกิ๋นครัวตานอยู่ตี้ประตู๋หน้าวัดนะเจ้า ครับ วันนี้เป๋นงานทำบุญฉลอง งานปอยหลวงนะเจ้า ศาลาพิพิธภัณฑ์ องค์รูปเหมือนหลวงปู่ครูบาดวงดีสุภัทโทนะเจ้า ถือว่าเป๋นงานใหญ่ งานปอยหลวง 4 วันก่อนเนาะ เปิ้นจัดงานนี่นะจ๊ะ อ๋อ วันพูกแหมวันเนาะ พูกแหมวัน ลอน สุนัขคาตังสุมังคลัง สุปังคาตังดีงามล้ำเลิศ วันโชคชัยดีสลีประเสริฐ วันกุมทรัพย์เปิดแก้วเจ็ดประการ เน่อเจ้า สุนัขคาตังสุมังคลัง สุปังคาตังสดใสสง่า เป๋นวันดีตี้ตังห้า เจ้าตุ๊กตาจะได้กิ๋นเมืองวันได้คำ เรื่องเข้ามาเต็มไต้ จ่ายต่อได้บ่ฮู้บังฮู้เปลือง ทรัพย์สินสมบัติจะไหลมานองเนือง หื้อก๋านกุ้งรุ่งเรืองไปเมินเนิ่นจา ท่านพระครูวรธรรม ามธีรพงษ์จัดก๋านมงคล จะได้ปอยหลวง เน่ เจ้ามันนายังมีกี่ปี๋นายังมีครั้ง ปี้น้องเจ้าบ้านเอากั๋นเป๋นปัน เพราะงามบ่าเดี่ยวสร้างพิพิธภัณฑ์ หอหลังงามหื้อหลวงปู่เจ้าจะบันทึกเอาไว้ คุณงามความดี หลวงปู่ดวงดีมาแต่มื่นแต่เก่า จ้างจ้อยจ้างซอว่าจะขอก้มเกล้าไหว้หลวงปู่เจ้า ดวงดีจะขอบารมีองค์ดีปกป้อง อย่ามาฆ่าฮ้องอย่าได้หม่นหมองสี ตั้งนี้ต่อไปโชคดีใจ๋ดีเหมือนจื้อหลวงปู่ ดวงดีเน่ออี่นายน้องเนา จะได้อยู่จุ่มกิ๋นเย็น บ่มีกำเวรอะหยังมาถูก นี่แหละเนาะ เต้าแหละนา ขาดพระเอกเนี่ย เบิดปี้หนานต้า ตั๋วเก่านี่มาเล่นล่ะ ถ้าปี้หนานต้าเป๋นพระเอก เตี้ยนจันทร์เขาเป๋นนางเอกเน่อ นายมนต์ลวดกราบสวัสดีเจ้าปี้เจ้าน้อง นั่งสองยืนสองแบดหน้าแบดหลัง บดนี้ไอ้อันกับอี่น้องเจียมจันทร์ จะซอตวยกั๋นต้อนรับเจ้าบ้านนา เจิญมานั่งฟังยามเมื่อมีงานอะหยังมาม่วน นี่อันแลเนาะ นี่แลเนาะ ลำแลเนาะ ช่วงเจ๊าฟังจ๊อยฟังซอก่อนนะเจ้า ซอเป๋นกู้ กิ๋นข้าวตอนแล้วก็ปะเป๋นละครชุดใหญ่ นะเจ้า กิ๋นข้าวตอนแล้วปะเป๋นกี้กะ มันหลายเกิน ก็วันนี้นะ มูลคำอันเจียมจันทร์ ปิ๊กมานั่งถามมาซอบทเก่า ปกป้องมาหันคนหนุ่มคนเฒ่า สวัสดีเจ้าปี้น้องต้าจ๋ำปี๋ น้องใบ ก็ปี้น้องดอนใจ๋แม่อาว ก็เปิ้นใส่เสื้อขาว ก็มาฟังต๋าเจ้า จ้างซอขอเป๋นลูกเป๋นเต้า ขอสวัสดีเจ้าปี้น้องสันกะวาน พอแถวก็ปี้น้องบ้านฮ้าย บ้านเหนือบ้านใต้ เฮาได้มาปะกั๋น เป๋นหน้าบุญข้าเจ้าแจ่มจันทร์ ได้มานั่งถามมาหันปี้หันน้อง วันนี้ได้มาซอลงบ้านเฮา วันนี้ยังแควนนะเปิ้นมาถิ่นเก่า จะจวนเอาปี้มาจ๋า ก้าวทองก็วันนี้วันดี สีใสประเสริฐมาซอแม่บ้านเกิดคือบ้านต้าจ๋ำปี๋ มาหันแถวปี้น้องสารภี ก๋านงานมีม่วนเล่นม่วนลำ มาแถวปี้น้องดอนใจ๋ ปี้น้องเต่าไห บ้านกว้าง เปิ้นจะได้มากึ๊ดมาสร้างแถวปี้น้องบ้านสันกะวาน ต้นแหนหลวงบ่าไก่ ต้นแหนน้อย จ้างซอจ้างจ๊อย เฮามานั่งบนถาม ก็วันนี้วันดอกไม้บาน จะแห่ครัวตานม่วนกั๋นตี้นี่ มีงานแล้วก็ยังบ่ปอ ลวดมาฟังจ้างซอจ้างปี้ มีอันแลเนาะ บัวจะบานปานจะเนิน พ่อเลี้ยงจะย้ายรถไปตางใดหั้นจ๊ะ เจ้าหาฮ่มก่อน นายมนต์เต็มใจ๋จ้างซอ อี่น้องลุกแต่บ้านเลาะมาซอต้าจ๋ำปี๋ สมัยตะก่อนหนตางยังบ่ดี หนตางบ่มี หนตางยังบ่กว้าง ปี๋นี้ลูกได้มาซอ ขอยกมือยอไหว้ปี้น้อง ง บัวจะบาน บานจะเนิน มาแล้วรถเบนซ์ส่งถึงที่ ช่วยได้กะ แม่นนะกะนะ สวัสดีครับ สวัสดีเจ้า โอ้โห วันนี้เปิ้นมีรถประจ๋ำตั๋วมาส่งเลย ลอน วันนี้จัดกั๋นจัดงาน เปิ้นมาฮอมตันจ้อยกั๋นแยบแยบ จักสออ่านกำยังบ่ได้ฮอมสักบาท ไอ้จะลากกำปากมาโสถวาย ประกาศ ประกาศบอกต้านพระครู เจ้า กำอ่านบ่ได้ฮอมเต้านะเจ้า กิ๋นลาบแล้ววันนึ่งคาบ เน่อเจ้า นะเป๋นวันนี้เปิ้นมีก๋านมีงานนะ จักสอนั่งกำบ่ได้ฮอมสักบาท น้อยอ่านกำอย่ามาฮอมกำปาก บ่อย่าเป๋นบาปละนอซ้อนเวร ตั้งนี้ต่อไปหื้ออยู่ดีแต่ตั๊ก บ่อย่าได้มีหนาม มีเสี้ยนขวากเข็ม ตั้งนี้ตู่ข้าหื้ออยู่จุ่มกิ๋นเย็น บ่มีกรรมมีเวรมากิ๋นตานครั้งนี้ โอ้ จะส่งท้ายปี๋เก่า จะต้อนรับปี๋ใหม่ จะได้มีโจคมีชัยเหมือนกั๋นกู้คนเนาะ แหม 3 วัน 4 วันไหนจ๊ะ เจ้า อย่าเข้าปี๋ใหม่ อย่าได้มาตึง หื้อมีเบี้ยมีเงินเต๊อะศรัทธาตังหลาย เน่อเจ้า ปี๋ใหม่ 69 จะมาเถิง เถิงตัน เอาเสียงเฮาก็มาแจกถวาย ก็ว่าหามศรัทธายิ่งใจ๋ต่างก็หลั่งไหลมากิ๋นหวานตั้งตอน แม่บุญและแจ้งสอนน้องถามเถิงได้มาหันวงวานปี้น้อง ครับ ได้ละ ได้ละ ก็ว่าปี๋ 69 ก็จะเข้ามาเถิง มีเบี้ยมีเงินนะปี้น้องตังหลาย ปี๋ 68 มันจะผ่านไป สิ่งอันตรายเอาไว้กับปี๋เก่า นะเป๋นจั้งซอจะโอยชัยหื้อปอน เจ้าบ้านเจ้าซอง สันป่าตองได้เล่า บ่าเดี่ยวมันจะแผ่วเข้าปี๋ 69 ขอคนแก่คนเฒ่าอยู่ดีสบาย ก็บ่าเดี่ยว 68 มันก่ำลังจะไป วันนี้ตั๋วอ้ายจะมาสอถวาย ปี๋ 69 ก็จะเข้ามาใจ๋ ตั้งนี้ต่อไปหื้อสบายเน่อเจ้าขอ อย่ามีเสี้ยนขอ อย่ามีหนาม หื้ออยู่ดีกิ๋นลำมั่งมูลตุ้นเต้า จีมแลเนาะ ก็มาสองานวางงานวัดแหมปื้นคนจะนักแหมปื้นคนจะหลาย แน่นอนกะ บ่าเดี่ยวโมง 9 โมงปาย มันก็ลาปอควาย เฮามาสอเป๋นคู่ บอกว่าจะส่งท้ายปี๋ หื้อโจคดีตึงจุมตึงหมู่ ตึงบ่ว่าศรัทธาหน้าปู่ ตึงบ่ว่าคนอยู่คนไป ย้อนว่าต้านเจ้ามีงานครั้งนี้ จ้างซอจ้างปี่มาด้วยความเต็มใจ๋ ก็มาเถิงต้าจ๋ำปี๋เต่าไฮ ปี้น้องดอนชัยเปิ้นก็มาแล้วเจ้า หดไปแถวปี้น้องบ้านกลาง บ้านต้าสา ถ้าจะมาจ๊ะเจ้า สูตี้ก่อ บ่ฮู้ เฮาเจ้าคนบ้านนี้ สำหรับมาอ่านคำ ข้าบ่ใจ้คนบ้านนี้ ก๋านอี่ปี้เปิ้นฮู้ซ้ายฮู้ขวา เป๋นสาวบ้านล้องเปิ้นเกยไปเกยมา แต่ก่อนนั้นกาเขาว่าเป๋นอดีต วันนี้แล้วกาละอี่น้องแจ่มจันทร์ ได้มาซอตวยกั๋น หนตางก็บ่กีด มาซอใก้บ้าน บ้านล้องตี้มี ถ้าว่าเป๋นอดีต แจ่มมาจันทร์ บ้านเกิด บ้านเกิด บ้านเกิดกา เกิดเนี่ย ใหญ่เนี่ย แล้วเมืองนอนเรามีไหน หากว่าบ้านเกิดตั๋วอยู่บ้านล้อง แล้วว่าเมืองนอนอี่น้องอยู่ไหน น้อยอ่านคำอ้ายก็ยังสงสัย ตั๋วอี่นายแล้วว่าเกิดบ้านนี้ มาเกิดบ้านล้อง เป๋นถิ่นเป๋นฐาน แล้วใค่ถามตี้นอนแจ่มจันทร์เขานี้ โอ้ มาถามตี้นอนเขานี่ ว่าแต่กะ ถามว่าบ้านเกิดมีนี่อะ เมืองนอนมีไหนบ่ฮู้เนาะ ก็มาจ้อยมาซอตึงบ่ฮื้อเลยเถิด ถามว่าบ้านเกิดข้าเจ้าอยู่ไหน สมานบ่ไกลบ่ไกล จะบอกสายใจ๋เป๋นคนบ้านล้อง คำอ่านอ้ายซ้ำมาถาม สูเป๋นคนวังขามป้อม ก็มาถามจ้างซออี่น้องว่าคนบ้านล้องบ่ได้ บ้านล้องตี้มี ก็บ้านเดิมถิ่นฐานอยู่บ้านล้องตี้มี ก็เป๋นอดีตบ่ฮื้อได้เสียหาย สำหรับเมืองนอนข้าเจ้ามีหลาย บอกว่าม่วนไหนเจ้าก็นอนหา อันน่ะหม้อ จะบอกตั๋วป้อใจ๋ ป้อเจ้าชอบคนหลาย คนหลายม่วนเรา เอา บึดก็นอนอาเขต เอ้ยเนาะ ม่วนไหนก็นอน เอาว่าต๋ามสบายม่วนไหนนอนหั้น เอาใจ๋เบาบ้านเฮาไปไก๋ไปไก๋ เป๋นจ้างซอมันโป้นไปหัวไป บึดก็ไปนี่ บึดก็ไปหั้น เตื้อจะปิ๊กบ้าน เตื้อจะเมือเฮือน เป๋นมาค่ำเมื่อคืนมันก็บ่ไหวล้ำ เจ้า ก๋างวันนี่มันหังเสียงอย่างปก เมื่อคืนเมื่อค่ำก็นอน ค่ำไหนนอนหั้น ก็ไปในวันนี้ก็มาถิ่นบ้านเก่า ตั๋วก้อยเล่าก้อยแก้ก้อยไข เพราะอี่น้องมาเกยมาเกยไป ถนนหลายสายมันเข้าหั้นออกนี่ อ้ายเป๋นคนวังขามป้อมดอยหล่อ มันไก๋ข้าบ่ฮู้จักไหน บ้านนั้นตรงนี้อะ จีบแลเนาะ ก็วันนี้มาหันตึงสายน้องสายปี้ มาวันนี้เต็มอกเต็มใจ๋ ก็มาซอกับตั๋วป้อใจ๋ บอกว่ามีอย่างใดก็ว่าไปอย่างนั้น เปิ้นเอาเฮามานั่งถาม ได้ฮับรายก๋านเป๋นยะเป๋นอย่าง มีจะใดก็ว่าไปอย่างนั้น บ่ว่าอะสังอันใด ห้ามจ้วยกั๋นเนาะ ห้ามหื้อแล้วใจ๋กาคณะเจ้าภาพของเปิ้นได้หลากเนาะปี้น้องตังหลาย เพราะว่าวันนี้จ้างซออี่นาย จะซอบ้านยายห้ามเก๊าห้ามเงา ก๋านงานวัดต้าจ๋ำปี๋ รายก๋านเปิ้นมีห้ามเจ้าภาพเก่า กิ๋นข้าวตอนแล้วเฮาจะบ่ได้ห้าม เจ้า เลยเนาะ มันมีอย่างใดเฮาจะบังกั๋นห้าม เอาใจ๋เจ้าบ้านละปี้น้องหลายหลวง ในวันนี้เปิ้นได้เจิญได้จวน มาแอ่วปอยหลวงต้าจ๋ำปี๋ต้นฮอด น้อยอ่านคำว่าเกศสารปะตอง ข้าตึงรับรองลูกย่อมต้องมาวัด มาจ้วยศรัทธาละยิ่งหลายใจ๋นัก เปิ้นก็ว่าต้นฮอดเกศสารปะตอง แม่นละเจ้า บ้านต้นฮอดวัดต้าจ๋ำปี๋ กะตี้ในวันนี้ได้กิ๋นใหญ่ตานใหญ่ อันบ่าอ้ายต่างได้ฮู้ได้หัน ครูบาเจ้า แก่นธรรมสร้างพิพิธภัณฑ์นาหื้อหลวงปู่เจ้า เฮาจะได้สร้างเปิ้นได้กิ๋นได้ตานไปตะวาแล้วเล่า จีนแล เนาะ ก็เปิ้นได้ทำบุญไปตะวาแล้วเล่า นิมนต์ท่านเจ้าครูบาพระสงฆ์ พิธีเป๋นมงคล ครูบาพระสงฆ์ก็เปิ้นมาหลายวัด วันนี้เปิ้นจะได้มีแถวครัวตาน จ้วยก๋านงานบ้านต้นฮอด ปี้น้องจะมาหลาย ศรัทธาจะมานัก ยินดีต้อนรับกู้คน ยินดีต้อนรับทุกๆ ท่าน ก็มาซอต้าจ๋ำปีซ้ำเป๋นบ้านต้นฮอด ยินดีต้อนรับบ่หื้อใผสับสน ตึงบ่ว่าทุกตำบล ลวดแถวทุกหมู่บ้าน เพราะบ้านเฮานี้มันกว้างมันขวาง สันป่าตองแม่วางมันใก้กั๋นเจ้นเฮา แน่นอนก่ะ เป๋นเขตติดต่อกั๋น อันนี้น่ะ เจ้า อ๋อ สันป่าตองแม่วางนี่มันเป๋นเขตติดต่อ มันใก้ดอยหล่อแต่บ่ปอจะไกล วันนี้เต๋มอกและจะนั้นเต๋มใจ๋ อ่านว่าอ้ายได้มาอยู่มาจ้วย บ่ว่าปี้น้อง เปิ้นมาบ้านหลวง เปิ้นมาเจิญจวนจ้วยกั๋นเต๋มบ้าน ขอบคุณนะหลายๆ ยิ่งใหญ่หลายล้ำ เปิ้นบ่ว่าแม่บ้าน บ้านไฮ่ก็มา แม่นแล้วเจ้า แม่วางมีนี่ สันป่าตองมีนี่ ดอยหล่อมีนี่ น่ะก่ะ เนาะ ติดกั๋นเนี่ย สันป่าตองมันบ่ไก๋แม่วาง ไอ้อ่านคำว่ามันก็ติดดอยหล่อ ได้มาก๋วยติดต๋ามมาลำต่อ ว่างดอยหล่อมันก็น้ำแม่ขาน นับเป๋นบ่าเดี่ยวเปิ้นมีก๋านมีงาน สันป่าตองแม่วางนี่เขตบ้านใก้ลำ อิ่มแลเนาะ บอกว่าสันป่าตองแม่วางดอยหล่อ เขตติดต่อสามอำเภอหลาย สามตำบลเนาะ กั๋วบ่ใจ๋ ตึงบ่ไก๋บ่ไก๋ตี้นี่ ก็วันนี้คำอ่านข้าพเจ้าแจ่มจันทร์ มานั่งบนอ่างจ้วยกั๋นเต๋มตี้ มาตึงจ้างซึ่ง มาตึงจ้างปี่ เปลี่ยนกั๋นยิ้มกั๋นนี่ซะ นี่หยัง นี่ อย่าไปโฆษณา มาเป็น นี่ นี่ เขาบอกว่าเฮานี่เนาะ ก็มาเปลี่ยนกั๋นยิ้มกั๋นนี่ แป๋งต๋าหี่ผ่อหอยปอบ่ฮอน เมินต๋ากว้างน้อยก้าคำอ่อน อ้ายปอบ่ฮอน ปี้น้องจาวบ้าน วันนี้คำอ่อนจ้างซอบ่ใจ๋ จ้างหันใผตี้เปิ้นนั่งลุ่มแหง โอ้ หันจะทีนะ ต๋ามันก็บ่เมินอี่แม่ ถ้ามันหนีใช่ไหม หากว่าตั๋วก็ใจ๋เป๋นก้าก้าเอิ้นเอิ้นมาซอต๋า บ่เมินกั๋วมันบ่คันไข สุมังเหียเต๊อะ ปี้น้องตังหลาย ตั๋วบ่าอ้ายมันเกิดมาอย่างอี้ บ่จั้งไปไป ตึงบ่จั้งไปแป๋งตี้มันผ่อ มันแยงมันก็จ้างหันที อันเมื่อวันอันหันหมู่นี้ ก๋างค่ำก๋างคืนนี่มันไปหันแถมอัน โอ้ เมื่อคืนหันอะหยัง โอ้ กะต๋ามันสู้สูงมืด ก็จะไปว่ามันหยังแก่นต๋าบ่ตอมแต๊ แต๊ บ่แต๊บ่จั้งต๋าไอ้หยัง มันมานั่งถามเอาปากกามาวาง บ่ใจ้ไอ้อ่านเอาซอต๋าดังอัน มาซอ ก็ปักบ่ใจ้เอาต๋าซอ ข้าว่าปอเน่อปอ ไปว่าแถมซอง โอ้ ว่าหน่อยเดียวบ่ได้อีแม่ จะเอาแต่ต๋าซอมาได้ลูก ก็มันแป๋งแต่ตั๋วมันอู้ยิ้มอู้ยี่ ต๋าบ่หันตี้นึกว่ามันบ่หัน หัน ว่าเล่นบ่ได้ก็บ่อ้ายคำอ่อน นี่เข้าไป ว่าเล่นหลานป้อปานเอ๊ะ หยุด ยัน เดี๋ยวจะได้เอา อะตอมแท็บ หยุด ยัง ยังหมู่ ก็ได้สั่งหมู่แห่ยังกั๋นแล้วเดี๋ยวก่อน บ่เกี่ยวกับหมู่แห่ มันอยู่นายุ บ่เปิ้งใจ๋ เหตุเกิดก็ย้อนเรื่องแก่ต๋านี่แม่ มันยุ่งหยังกับต๋าเฮา ก็มันว่าจะไปหาบ่าตอมแท็บอย่า โอ้ย เจ้าลืมปะมันเป๋นหลานปู่ปานเอ๊ก เอ๊กบ่เอ๊กต๋ายจั้งเขาหยัง สุมาเต๊อะ สุมาอุ๊ยป่าน สุมาอุ๊ยนางเนาะ ปุ้น ปี้น้องวังขำป้อมปุ้นอีแม่ โอ้ ปี้น้องวังขำป้อมเบิดใผจะมา กั๋นน่ะ มันมาเป้ยมาอยู่ ปากตางสามัคคี กั๋นน่ะ หลังม่อนเนี่ยเนาะ เฮา ก็ว่าจะถูกนะ โอ๊ย ก็ฮู้แล้วนะ เฮาว่าจะถูกแล้ว เฮาจะไปหาสาระแอบอะ ก็ยังได้ ก็จะไปว่า มาต้อมแต๊บ ก็อย่า ตำแต๊บ มันชอบแวดแวดอีกอะ ไปตางอื่นอีกอะ หลานอุปนแอ๊ก อย่า มันไปจ๊อบพอดีอีแม่ เขามาโฆษณานี่หยังอะ โอ้ ขอโทษ เขาต๋ายไปแล้ว โอ้ นะ เปิ้นจะอยู่สวรรค์เปิ้นก็ วันนี้เปิ้นจะบอกคือป้ออุ๊ยแม่อุ๊ยมาเอาครัวกี่ครัวตาน เปิ้นจะตานไปหา จะฮ้อมอย่างเต็มตี้เลยวันนี้นะ ใช่ปะ จะฮ้อมครูบาเลย โอ้ บอกว่ามันผิดมันขาดอะหยังบอกผม ผมจะฮ้อมไปเลยนี่ครับ ฮ้อมเต้าใด เจ็ด 7,000 10 บาท เอ๊ะ เอ๊ะ ว่ะ ใครเอ๊ะนะ ใครเอ๊ะนะ เดี๋ยวค่ะ 7,000 โอ้ 70 บาท โอ้ย 70 บาท เปลืองปากกากับดินสอกับกระดาษ เปิ้นกะเขียนจื้อมันน่ะ เอากะ จื้อมันซ้ำยาวอะ บ่ใจ้จื้อคำอ่อนนะอีแม่ เด้อ โอ้ จื้อแต๊มันนั่น นั่นเลย มันเดิน แล้วมันเลย นั่นเนอะ จื้อมัน จื้อยังไม่ จื้อยาวเนี่ย จื้อยาวอะ เขียนยากเนี่ย บ่ใจ้จื้อคำอ่อนว่าคำป้อมเนี่ย บ่ใจ้นะ จื้ออะไรอะ จื้อแต๊มันนายนั่น ลือ บัด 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 โอ้ย อย่าหัวล้ำเหลือเป๋นบล็อกออกแอกอีแม่ โอ้ ไปว่าแอกหลายเตื้อกะ โอ้ ก่อนว่าเขาบ่ต๋ายนี่จ๋ามอยู่บ้านนะ เศร้าๆ เสียวๆ นะ วันนี้นี่เขาต๋ายกั๋นหมดแล้ว มีใผสักคนละ เอ้า โอ้ย ว่าใหม่ ว่าใหม่ จังปี้ขอแถมกำ เฮ้ย เฮ้ย ดีนะ มันฮู้จักจื้อสร้อยปอ ถ้ามันฮู้ ถ้ามันฮู้พระคุณ ถ้ามันร้องได้ต๋าย ให้ไปสืบพอจะกำก่อน ไปว่ามันยังอะเกณฑ์ตามาตอมแต๊บ แต๊บ ปะแต๊บกระจังตาไอ้ยัง คนเฮาเกิดมามันรูปธรรมนามธรรมละกั๋นว่าเกิดยับยามกะงามเหมือนปอกแป๊บ คนอย่างข้าบ่ใจ้ธรรมดา ตั้งแต่เกิดมาบ่เกยยิ่งเกยแอ๊ก หันว่าเกณฑ์ตามันยังบ่ต้อมแต๊บ มันซอแวดแวดเสียงมันจาดดี อุ๊ย เสียงดี อันนี้มันเปิ้งอึ่ง ไม่มีเนี่ย ปี๋เปิ้งอึ่ง คอสั้น เสียงดี เปิ้งอึ่ง จะไปว่ามันยังเกณฑ์ตามาตอมแต๊บ ไปว่าเอ็กข้าใจ๋บ่หาย เนี่ยยังเอาละกั๋วมันบ่เป๋นลาย ไปตักไปตาย เน่อนายน้องเนา มานั่งก๋างผามไป ไป ข้ามานั่งก๋างผาม บ่ใจ้เอาต๋ามาโซโป เน่อมวยโป จะไปว่าเตื้อเรา ก็บ่ว่าละจ้า อันแลเนาะ ตึงบ่ว่าแก่นต๋าคำอ่อนกู้ทอง เบาหวังคำป้อม สูจะไปน้อยใจ๋ บ่าเดี่ยวมาหันศรัทธาตังหลาย เฮาจะได้ต่อทักทายปี้น้อง เพราะก๋านงานต้านเจ้าเปิ้นมีวัดต้าจ๋ำปี๋ ตึงบ่หื้อเดือดร้อน หันคนฟังสายปี้สายน้อง บ่หื้อเดือดร้อนอันใด แน่นอน ย้อนครูบาแก่นธรรมเปิ้นมีงานกับวัด ยินดีต้อนฮับตึงบ้านใก้บ้านไก๋ เสียอย่างเดียวเสียงเจ้าบ่ปอใส แต่ว่าไปซอดอยเต่าปุ้นอัน เป๋นใด ซอเข้าเครื่องแห่จะไหล เสียงปอหายเพราะมันสูญกั๋นลำ แห่ก็มี แต่ว่านี่ไปซอปอยหลวงนี่แม่พะโล้แห่มีนี่ กองอำนวยก๋านมีนี่ อ๋อ จ้างฟ้อนตวย ไม่ยากอะ อยู่ไหนมันมาเอะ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  ตวยจ้างซ้อนหั้นน่ะ โอ้ ก็เปิ้นหื้อซอก็ซอไป หูก็ฟังเนี่ย นี่ของเฮาเนี่ย แต่ว่านี่นะ ไปซอแปงแปดบ้านจ้างดอยเต่า อ้าว เป่าแน่เหรอ เขาว่าเฮานี่เสียงยังมาแหบ บ่มาแหบได้ใด ซอแข่งกับหมู่แห่อะ อย่าฮะ เป่าแน่ โอ้ย เอ๊ะ สดสด อุ้ย ไอ้นี่ลุงลัง อันนี้เฮาอู้เปิ้นฟังว่าเสียงบ่ไหว อีแม่เอ๋ย วันนี้เสียงบ่ดัง สุมาเต๊อะนะเจ้า หยัง เพราะว่าก็มัน แต่ว่านะไปซอดอยเต่า โอ้ มันธรรมดาเนาะ อันปอยหลวงนี่นะ มันตึงสูญกั๋นอย่างเอี้ย แต่เปิ้นเอาจ้างฟ้อนไว้ใก้ผามซอพ่อง ลิเกก็มี หมู่แห่ก็มี โอ้ วันนี้ยังแควนนะ เพราะว่าครูบาเปิ้นเข้าใจ๋ เปิ้นเอามหาชัยปี้หนานต้าไปไว้ หน้าวัด เปิ้นเอาไว้ต้อนฮับครัวตาน เจ้า คันถ้าว่ามาใก้กั๋นนี่ เว้าเฮาซอบ่ฮู้เรื่องอะเนาะ อ๋อ อิด แต่ว่านั้นมันตึงเป๋นเอื้องเอื้องไอ้แม่ มีฮั่นตี้อะ ไปซอปะ ตังเหนือปะ โอ้เฒ่า ถามจ้างฟ้อนมีหน้าจ้างซออี้ ตังเหนือวิหารก็เป๋นลิเก ตังใต้ก๋ำแปงกับอันหมู่แห่ แล้วมันใก้กั๋นแม่เหย โอ้โธ่ โมสังโฆ หัวอกเฮานี่ต่ำเข้าบึกบึกบึก แล้วเฮาซ้ำว่า จ้างซอมันซอ มันใจ๊สมาธิเนาะ เฮาต้องกึ๊ด ใจ๊สมาธิ อย่าต้องห้ามงานเปิ้นอะ ก็ได้ เอ๊ะ ปัดปัดปัด ตึงบ่ได้ยิน วันนี้มันมีหยัง วันนี้มี เพราะว่าจ้างฟ้อนครูบาเปิ้นจะมาวันพูกหมดเลยนะครับ ดูตั้งจ้อย ดูตั้งซอ เวทีเฮาตวย เวทีปู๊นตวย ตึงสองอันเปิ้นสลับกั๋นขึ้น 300 หัววัด โอ้ พูกนะ เจ้า โอ้ คนจะมาขนาดคะเนเต้าใด เจ้า เกียมก๋วยเตี๋ยวหำวันเน่อวันพูกนะ แม่บ้านนะ ปี้น้องบ้านห้วยหลวง อ้าว ต่อไป โอเค ปอวันพูกนี่แม่บ้านบ้านเฮาเปิ้นจะมาวัดกั๋นหมดอะ เจ้า วันนี้เปิ้นก็ต้อนฮับแขกต๋ามบ้านต๋ามจองนะเจ้า วันนี้เปิ้นก็ฮอมครัวกั๋นพ่องเนาะ ในบ้าน เสียงแหบเสียงแห้งขอสุมาตวยนะเจ้า เสียงข้าเจ้ามันแหบ แต่ว่าซอแป๋งแปด ซ้ำว่าเครื่องสูนกั๋น วันนี้มาซอก็ตะบายคำอัน จ้างซอแจ่มจันทร์ เสียงมันมู่แหบ แต่ว่าไปซองานปอยหลวง เสียงมันกวนตึงบ่ฮู้ตี้แยก เพราะจ้างซอไปซอวัดแป๋งแปด เสียงโจรบ่แหบบ่ดัง จ้างซอนี่มันต้องใจ๊สมอง กึ๊ดตวยว่าตวยแม่ ก็วันนี้มาซอกับคำอันอ้ายปี้ บ่เดี๋ยวนี้เฮามานั่งบนฐาน ขอขอบคุณป้อน้อยป้อหนาน ครูบาอาจ๋ารย์ตี้มาฟังข้าเจ้า ขอฝากตั๋วคำอันแจ่มจันทร์ เป๋นลูกเป๋นหลานของเจ้าภาพเก่า ครับ เป๋นลูกเป๋นหลานเน่อ ก็ขอบ่กึ๊ดนะเป๋นหลาน ขอบ่กึ๊ดนะเป๋นลูก ในผิดนะในถูกก็จ้วยกั๋นแก้กั๋นไข มันผิดมันพลาดจะขอกราบอภัย ว่าขอบ่หันใจ๋ จ้างซอคนยาก ด้วยความมาเดือดร้อนทารุณตุ๊กข์ผ่าน เลยมานั่งพามาเอาเสียงประกาศ อยู่บ้านบ่ได้ไผบ่เซาะใส่ปาก วันนี้จะมาปึ้งสัตว์นะ ห้องไผห้องมันเนาะ ไล่ไผไล่มัน ก็ขอบพระคุณเป๋นลูก ขอบพระคุณเป๋นเต้า กับปี้น้องบ้านเฮามากหน้าหลายต๋า วันนี้ตู่ข้าได้มา ฟังเต๊อะนา จื้อบ่าอ้ายคำอัน ว่าจะขอฝากเนื้อ จะขอฝากตั๋วไว้เป๋นลูก เป๋นผัวหมู่แม่ไม้แม่ฮ้าง โอ้ เป๋นลูกเป๋นเต้า บ่แม่นเป๋นลูกเป๋นผัว อันแหละเนาะ ขอเป๋นลูกเป๋นผัวก็แม่ไม้แม่ฮ้าง หัวใจ๋เปิ้นว่างเจิญมาจับจอง วันนี้มาซอเขตสันป่าตอง ได้มารับรองด้วยกำอู้กำปาก สะแมนกำซอคำอันแจ่มจันทร์ ว่ารายก๋านเตื้อมันผิดมันพลาด เจ้า จะขอสุมาแผวเจ้าอาวาสและคณะเจ้าภาพคนฟัง มาเน่อปี้น้อง ก็เฮาเป๋นจ้างซอหากิ๋นกำปาก ก่อนมันผิดพลาดอย่าเป๋นบาปเป๋นกรรม วจีกรรมะ มโนกรรมัง อย่าได้เป๋นบาปเป๋นกรรมกับจ้างซอข้าเจ้า สะแมนกำซอผิดพลาดประก๋านใด ขอปออภัยหื้อจ้างซอกู้เก่า ครับ เฮามาซองานวัดใก้ต้านหลวงปู่ สักเตื้อกำอู้มันบ่ปูนดีฟัง ว่าสุมังเหียเต๊อะกับปี้น้องลูกหลาน ครูบาอาจ๋ารย์แถวป้อออกแม่ออก น้อยอันคำคนบ่มีปัญญา ก๋านศึกษาซ้ำบ่รอบคอบ สักเตื้อกำถามมันบ่ตัดกำตอบ ขอสุมาสู่มอบอภัย ดีแล้วเนาะ สุมาเปิ้นไว้ก่อน กำวันนี้ซ้ำมาซอใก้องค์หลวงปู่ สักเตื้อกำอู้มันบ่ปูนดีฟัง จะขอสุมาเจ้าครูบาอาจ๋ารย์ ครูบาเก่นคำตั้งต๋นเมตต๋า กำว่า 10 นิ้วนก จะขอสุมาเตื้อกำปากกำจ๋า อำบังพังไห้ จี แลน้อง เตื้อกำบูกำจะเป๋นกำบางผางฮ้าย ซ้ำช่วงต๋อนบ่ายจะเล่นละครตวยแหม เตื้อมีเบสปู้ มีบทแอน เตื้ออู้แฮง เตื้อเฮาอู้สวก เตื้อคำอ่อน จะแดงเป๋นอะหยัง สูจะเป๋นทหารก็จะเป๋นตำรวจ จะเป๋นผู้กอง จะเป๋นผู้หมวด ใผจะบู๊จะสวกต๋อนแลง อันเนี้ยสวกละเปิ้นนะในเรื่องอันเนี้ย จะไป เยี่ยมเน่อแม่เน่อ เอาข้าวเย็นแห้งนั่งใส่ก๋ง ยิงมาเลยเน่อ มันจะสวกขนาดนี้นะ ย้อนว่าอ้ายคำอ่อนเป๋นผู้กำกับบท อู้กั๋นสดๆ เล่นละครตวยแหม แหมปื้นแจ่มจันทร์ บทมันจะรุนแรง ปี้น้องแฟนๆ จะไปฟั่งด่าข้าเจ้า แหมปื้นก่อนเต๊อะ ช่วงละคร เล่นเมื่อต๋อน บ่ใจ้เมื่อเจ๊า แม่นนะ แม่ บ่จะไปจ่างเฮาเด้อ เกียมก๋งข้าวเย็นมาเด้อ มันสวก เฮานี่บ่สวกเรื่องเนี่ย โอ้ย ยังใดเนี่ย เนาะ เป๋นนะวันนี้มีแผวซอกกู้ แหมบึดตะก้อยอยู่ผ่อนละครก๋างคราม เพราะว่าจ้างซอเฮาจะมาหลายลาม แผวไอ้ติ๊บ ยันสิงห์คำแต่เล่า มีแผวสิงห์เดชและมีแผวสีมา คำอันเขากาได้มาซอบทเก่า อันหมู่แม่ญิงก็แจ่มจันทร์น้องเนา โพสต์แผวกู้เฝ้าปราณี วันนี้ละครชุดใหญ่แม่ มีแผวน้องขันคำและน้องกุ้งไทยรัฐ โคตรจะมานักเป่าจีสาวจี อีน้องคำน้อยแม่แจ่ม ก็มีขึ้นบนเวทีหลายกู้ดังอันละ เฮาจะได้เล่นละครเมื่อต๋อน มาผ่อบทกลอนปี้น้องเขานั้น จ้างซอหลายแหมบึด อี นั่นแหละเนาะ ก็จ้างซอกู้ดังกู้ฮิต บ่าอ้ายจันติ๊บก็จะมาทีหลัง มีอ้ายจันติ๊บกับบ่าอ้ายคำอ่อน แล้วก็ยังมีแถวปี้อ้ายสิงห์เดช พ่อครูสิงห์เดช บ้านบ่าไกลย้อน เล่นละครก็เป๋นดีสังเวช แหมปื้นมาผ่อพ่อครูสิงห์เดช มันจะเป๋นตั๋ว อันนี้หยังสังเวช อันนี้หยัง เฮ้อ บ้านเย็น แม่อุ๊ยนี่ยังเยยเนี่ย มันบึดเปิ้นจะเล่นเป๋นแม่ย่าเหรอ เออ เป๋นแม่ย่าไปหาจื้อหยังเนี่ย ผมว่าเตื้อ แล้วเปิ้นมีหมดอะ ไอ้คำอั๋น ไอ้จันติ๊บเนี่ย ไอ้สิงห์คำ ไอ้สีมา บ้านสันโป่งนี่นะเนาะ พ่อครูสิงห์เดชเนี่ย ถามว่าน่าสังเวชก็ไปสังเวช เปิ้นนี่หยัง เงินของโคของคน เอาเข้าไปเลย มาเดือก กำซออีแม่ เออ เปิ้นเตือนว่ากำซอ เฮาเก็บกำซออย่าไปเดี๋ยวนี้ เออ จ้างปี้กับป้อ สามตั๋วเหลว สามตั๋วเหลว เจ็ดตั๋วเตียวเนาะ เออ กำซอมันต้องมีสัมผัส สัมผัส โล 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 น่าสังเวชเปิ้นว่า เดี๋ยวไมค์ดับแล้วหันล่ะ เฮ้ย เอามันไปลงสิงห์เดช ไอ้แม่ ยังเอาไปตังใดเนาะ หาเห็ดอีก เออ หาเห็ดเนี่ย มันอันนั้นสระเอ็ด เออ บ่ได้กะ เอาเดชอีกเนาะ สิงห์เดชเนี่ยก็มีแผวจันติ๊บคำอั๋นเนี่ย เออ อย่างซอจื้อดังอะ มีแผวไอ้สิงห์เดชเนี่ย ทำบ่ค่อยเตดอีก มันเล่นละครเป๋นดีน่าสังเวช ก็มันน่าเอ็นดู อ๋อ เนาะ มันจะได้แสดงเป๋นตั๋วอย่างบ่ฮู้ อ๋อ ไอ้เดช มันน่าสงสารเนี่ย มันน่าสงสาร อ๋อ มันไปลงสังเวช เออ มันน่าสังเวช ก็มันบ่ใจ้เรื่องตี้จะมาเข้าหัวกั๋น รู้สึกเข้าหัวหยัง ตั๋วเก่านะกะเข้าหัว จะมาหน้าเปิ้นคนนั้นคนนี้ ตั๋วเก่านะกะเอาก่อนเปิ้น เออ สิงห์เดชอะ น่าสังเวช เปิ้นเล่นละครเป๋นตั๋วอย่างบ่ฮู้เตื้อ น่าเอ็นดูสังเวช น่าเอ็นดูสังเวช อ่า น่าเอ็นดูสังเวชจุ เอาปี้ทำกำ เอาก็มากิ๋นแหนง มาลงสิงห์เดชนะ มาลงตั๋วอื่น อ้าว ไม่เนอะ ก็มีตึงกั๋นละครเรื่องใหญ่ บ่าอ้ายก็จะเล่นหื้อฟังและหื้อเบิดก่อนเต๊อะ กับปี้น้องลูกหลานดาข้าดาฟัง มีตึงสอปู ซ้ำเตื้อกำซอมันลามเต็มพละ กับพละมันผสมกำโอ้ เตื้อเล่นไปละมันเป๋นฉากปู๊ มันมีก๋านต่อสู้ สาธุ แม่นละเจ้า แม่เบิ้นนี่สองคนนี่บ่ฮู้จักกั๋นนะอีแม่ ฮู้จัก นับเป๋นวันนี้จะขอสุมาไว้ก่อน จั้งซอไอ้น้องก็อย่าได้กิ๋นแหนง ขอถือเอาก๋านมอกเป๋นก๋านแสดง หื้อผ่อหื้อแยงมอกบันเทิงใจ๋ อย่าไปเกลียดไปจังกั๋นนัก ลำไปน้ำต๋าจะไหลบ่ดายปี้น้อง จีบ และน้อง ก็มีตึงบทโศก ก็มีตึงบทปู๊ มากั๋นเป๋นหมู่แม่ญิงก็หลาย นอกจากแจ่มจันทร์อีนาย แล้วก็ยังมีแถวอีน้องคำน้อย สาวงามอำเภอเมืองแจ่ม จะมานั่งซอนั่งจ้อย นอกจากอีน้องคำน้อย ยังมีแถวน้องคำคำ อีแจ้ก็มาเนี่ยวันนี้นะ ก็น้องพัชรีน้องกุ้ง บ่หื้อได้ยุ่ง เขาจะมาครึ่งทาง มีไปแถวปราณีดงกำ คนงามจะบอกกู้ข้าง น้องปราณีดงกำ สันป่าตองลูกสาว นางจอมก็จะ อะลำละ ไปคุยป้าจอมแหมแล้ว อุ้ยจอม อุ้ยจอม ไปตางใดตางบ้าน ลูกป้านางจอมก็ยังมา ก็อีน้องปราณี เปิ้นอยู่ดงกำมา ก็คนงามตึงบัดลักให้มอง วันนี้ไงเขตสันป่าตอง ว่าลูกสาวป้อนางจอมก็อย่ามาเล่นนี่ ขอบคุณนักนัก จั้งซอก็หลาย ตึงอิงตึงใจ๋ละมีแผวจั้งปี้ เพราะมาวันนี้เฮาจะเล่นเต็มตี้ เจ้าน้องเจ้าปี้หื้อดักท่าดาฟัง โฆษณาบอกเปิ้นว่ามีใผพ่อง โฆษณาอยู่ บ้าไปหมด ว่าให้ป้อเปิ้นพูด เจิญเจิญเต๊อะมาฟัง กำอันแจ่มจันทร์อ้ายมาซอบทเก๊า จะขอเรียนเจิญกับศรัทธาหนุ่มเนา มาแอ่วบ้านเฮาบ้านต้าจ๋ำปี บทบาทนี้จะซอดีๆ กำใดมันมีจะเล่าป๋ายเล่าเก่า เจ้า จีบ และน้อง ก็วัดต้าจ๋ำปีมีงานยิ่งใหญ่ ละปูนเจียงใหม่เปิ้นตึงฮู้ตึงหัน เจ้า เพราะเปิ้นมีกิ๋นมีตาน ได้ประชาสัมพันธ์มาบอกน้องบอกปี้ จะได้มาทำบุญฉลอง ได้รับรองตี้นี่ งานเฮางานใหญ่ห้องนี้ ศาลาพิพิธภัณฑ์ แนะนำจั้งซอไปหมดแล้ว แนะนำแหมป้ออุ๊ยหนานจอมกว่า ก็แนะนำมาจั้งซอต๋อนบ่าย แล้วป้อจายมีบ่าอ้ายคำอัน มีแถวสีมาสันโป่งแม่วาง จะมาทีหลังก็สิงห์คำกู้ทอง ปี้อ้ายสิงห์คำสารภีเต่าไห บ่าเดี่ยวใส่ใจ๋เปิ้นจะมาจ๋นพอ แน่นอน จั้งซอสาวก็มีเยอะแยะนะครับ แน่นอน จั้งซอมาบ่าวสาวเล่นเป๋นเล่าก็เป๋นเรื่องมัน จะมีเยื่องข้องบ่เจ็บหัว วันนี้งะปี้น้องมาฟังแบบชัวร์ๆ ละครเป๋นตั๋วมีตึงดีตึงฮ้าย ขอเอาเต๊อะมาดักท่าดาฟัง น้อยอันคำอย่าเอาเรื่องใหม่ๆ เพราะมาวันนี้เฮาจะจัดนะแป๋งเอาไว้แสดงกั๋นนะเรื่องใหม่ เรื่องใหม่ไปเลย เพราะว่าต๋ามกำสั่งเจ้าครูบาแก่นคำ เอาจั้งซอลูกหลานเฮามานั่งอู้ เมื่อเก๊าหัวทีเปิ้นอย่าเอาเป๋นซอกู้ แต่บ่ฮู้ปอดมาเปลี่ยนใจ๋ อย่าเอากั๋นละครละแสดงกั๋นไป ข้าก็ต๋ามใจ๋ครูบาต๋นเก่า อ๋อ ทีแรกเปิ้นจองเป๋นกู้เนาะ แม่นละ หัวทีจะเอาซอกู้บ่ดาย อันแลเนาะ ก็ทีแรกว่าจะเอาจ้างซอเป๋นกู้ ต๋ามตี้ได้อู้จากอ้ายคำอ่อน วันตี้ 6 ธันวามีงาน แม่นเนาะ เฮาก็ลงรายก๋านไว้พร้อม ว่าวันตี้ 6 ต้นเดือนธันวา เฮาจะได้มาปะปี้ปะน้อง เจ้าครูบาเปลี่ยนรายก๋านเหียก่อน ว่าจะมีปอยหลวงปอยลา วันตี้เปิ้นล็อกกั๋นไว้วันตี้ 6 ธันวาแล้วแม่ แล้วเปิ้นมีงานติดกั๋นหลายอย่างเลื่อน ก็ทีแรกก็จะเอาเป๋นกู้ ใผก็ตึงฮู้มีคำอ่อนแจ่มจันทร์ มีจันทร์ติ๊บกับอีหล้าขันคำ จะมานั่งถ้ามาเอาใจ๋จาวบ้าน ครูบาแก่นธรรมเปิ้นแบ่งไว้เป๋นต๋อน จัดมาเป๋นละครเพิ่มก้าแหมนั้น มาเลย นี่เหรอ ถ้าใดก็เอาอะ ครูบาตึงจ่ายหื้อ 3,700 บาท คนละ ตึงหมู่ ว่าไปเลย คนละ 3,700 เอา ค่าตั๋ว กับวันนี้เปิ้นบ่เอาซอกู้ เอาแบบซอหมู่ ตึงบ่หื้อได้มอง ต๋ามกำสั่งครูบาเอาแบบละครจ้างซอเจ้ามอน ใค่จะเล่นเป๋นหมู่ เพราะว่าวันนี้ฉลองชีวิต ต๋ามวันต๋ามครูบาอาจ๋ารย์ตั้งเก๊ากำปู้ เฮาละจะห้ำกั๋นตี้ไปแหมอยู่ละมันเป๋นจะใดตี้ไปตี้มา จ้วยกั๋นห้ำเนาะ เจ้า ก็ว่าตี้ไหนไหนละมีก๋านมีงานฉลองพิพิธภัณฑ์หลวงปู่ดวงดี มังตกตี้วัดต้าจ๋ำปี๋ เจ้าครูบาดวงดี ได้กึ๊ดได้สร้าง หมู่เป๋นลูกศิษย์ หมู่เป๋นลูกหาต่างอาลัยหาครูบาบ่ยัง แป๋งฮูปเหมือนครูบาไว้ไหว้ไว้สา และน้อง ศาลาพิพิธภัณฑ์หลังใหม่ แป๋งหลังใหญ่หลังกว้างหลังขวาง มีหั้นหมดก็เปิ้นว่าผลงานครัวกิ๋นครัวตาน และก็มีของเก่า มีรูปเหมือนของเจ้าครูบา เจิญไปไหว้สาตึงคนหนุ่มคนเฒ่า ถือเป๋นของเดิมของเก่า ก็เจ้นแบบเก่าโบราณ แป๋งฮูปเหมือนหลวงปู่ไว้นี่ตวย ก็มีตึงรูปเหมือน ก็มีตึงรูปภาพ เอาขนาดติดฝาผนัง เจิญคณะก็ปี้น้องมางาน ไปกิ๋นไปตานก็ไปหว่านไปไหว้ ก็ปี้น้องหลั่งไหลกั๋นมา เจิญไปยกมือสามีข้าวตอกดอกไม้ ใผจะเข้าไปไหว้ไปสาไปกราบรูปเหมือนครูบาก็เจิญนะเจ้า ก็เฮาเกยมาซอนี่หลายเตื้อหลายครั้ง สมัยเมื่ออันเปิ้นยกฮูปหลวงปู่ละขึ้นไปตังบน จ้างซอหมู่เฮาก็มาซอสนสน เฮามาหลายเตื้อก็เฮามาหลายครั้ง ก็สมัยเปิ้นยังได้สร้างได้แป๋ง มาแยงบ่าเดี่ยวคือลำมา สมัยยกหลวงปู่เมื่ออันเอาใส่เคนขึ้นตังนาปูน โอ้ เปิ้นก็ใจ๊เวลาหลายปี๋หลายเดือนนะเจ้า ก็สมัยตะเก่ายังบ่เป๋นอย่างอี้ ก็สถานตี้นี้ยังบ่กว้างก็บ่ขวาง ยังมีป่าไม้ดงดำมา บ่าเดี่ยวมากว้างขวางอย่างอั้น เพราะเจ้าครูบาแก่นธรรมพัฒนาก๋านวัดวาดีลำ โอ้ แต่ก่อนตี้นี่บ่ใจ้เขตวัดนะอ้าย อ๋อ เปิ้นขยายออกเนาะ และเนาะ ก็สมัยแต่ก่อนตี้นี่ยังบ่ใจ้วัด สมัยประวัติเจ้าจะอู้จะจา มีนักเหมืองน้อย อันนี้มันเป๋นตี้นา จะเล่าใค่จะเป๋นตี้นาจาวบ้าน ยังบ่ใจ้เขตวัดเขตวา คณะศรัทธาเปิ้นมาจ้วยกั๋นสร้าง หมายมีปี้น้องจาวบ้านบางห้องก็ถวายตี้ดิน นี่เป๋นตี้นา เจ้า นั่นน้ำเหมืองก๋ายนี่ เจ้า อ๋อ มีน้ำเหมืองเส้นน้อยมาก๋ายหน้าวัด ก็เป๋นประวัติตี้อ้ายหันกับต๋า สมัยแต่ก่อนตี้นี่มันเป๋นตี้นา พดไปเหมืองก๋างต่ำแผวล่องแห้ง เจ้าจะบอกหื้อ บ่าอ้ายคำอ่อนกำซอแจ่มจันทร์บ่หื้อได้สะเม็ง ถนนเส้นนี้ยังมีตะเนาะ มี บ้านล้องมีนี่ ตี้ไหน อะหยังปากจุน เนี่ย บ้านล้องมีตรงนี้ สมัยตะก่อนมันยังเป๋นนาเป๋นไฮ่ มันยังละบ่ใหญ่บ่กว้างบ่ขวาง ถนนเส้นนี้สายเลี่ยงแม่วาง สันป่าตองมันยังบ่ได้เกิด เปิ้นละก็ยังเตียวไปเตียวมา ละวัดวัดวาวา เขาบ่อู้เลยเถิด ถนนเลี่ยงเมืองนี้ยังบ่เกิด ยังเป๋นป่าไม้ เป๋นต้งเป๋นนา เจ้า ตำบลนี้นี่เป๋นต้งเป๋นนาหมดกะอ้าย เจ้นหลวงปู่มาอยู่ได้มาบูรณะ ได้สร้างสปะกับวิหารศาลา พ่อต้าจ๋ำปี๋อันใดก็พัฒนา สมัยผ่านมาหลายปี๋ดังอั้น ครูบาแก่ทำเป๋นลูกศิษย์ลูกหา ได้เกาะกลุ่มลุมลาจ้วยครูบาหลายลำ จีบแลเนาะ เจ้าครูบาแก่นธรรมนี้เปิ้นเป๋นลูกศิษย์ บ่หื้อได้ผิดตังแบบตังแผน บ่หื้อใผไหนได้ดูถูกดูแควน เปิ้นได้แป๋งและมีตี้วัด ก็ได้ขยับขยาย ศรัทธาตังหลายมาฮอมจัดนัก บางก้องมาเถิง เปิ้นเข้าไปวัดบริจาคทรัพย์เงินตรา แม่นละครับ เขตวัดก็ขยับขยาย มีก๋านมีงานก็สบายเนาะ ช่วงตี้หลวงปู่มรณภาพ ได้จากปี้น้องวงศา ซ้ำว่ามีก็คณะศรัทธาหลั่งไหลกั๋นมา มาสามาไหว้ ศรัทธามานักบ่หลายสายหลายดิน ได้ถวายตี้ดินสร้างวัดกั๋นไว้ โอ้ แต่กะเนาะ เปิ้นเลยขยับขยาย เพราะว่าวัดมันกีบ แน่นอน และก็ตี้เขตวัดนะ แต่ก่อนมันกีบ เพราะมันเป๋นอดีตบ่พัฒนาก๋าน บ่าเดี่ยวมันติดนะเขตอำเภอแม่วาง พัฒนาก๋านเอาถวายหื้อวัด ผู้ศรัทธาตี้เปิ้นได้เลื่อมใส มีจิตมีใจ๋อบรมเคร่งครัด อย่าเอามาหย่อตานหื้อยังวัด เอาเป๋นทุนทรัพย์ยามมาดับชีวิต แม่นแล้วเจ้า สะสมเงินวัดสร้างตี้หั้นตี้นี่ เปิ้นมีศรัทธาเจ้าข้าประสาทะ ขอกราบคารวะอย่าได้หม่นหมองสี คณะศรัทธาตี้เปิ้นกึ๊ดความดี ตานกับครูบาเจ้าก็บ่ว่าตี้ดินนี่มันนักมันหลาย ยามเมื่อเฮาต๋ายเอาไปบ่ได้แต๊เล่า แม่นแล้วเจ้า อย่างอี้ดีกว่าได้บุญตึงวันเนาะ เอาตานหื้อวัดนี่นะ แหละเนาะ สละก๋ำลังก๋าย สละก๋ำลังทรัพย์ ถวายตี้วัดนี้ก็ดีจัดหลาย บางพ่องเปิ้นก็ได้มาซื้อมาขาย แล้วเอาถวายเป๋นตี้น้ำหมู่ เพราะว่าวัดเฮาวัดต้าจ๋ำปี๋ ก๋านงานมีใผก็ตึงฮู้ บางคนเปิ้นก็ไป บางคนเปิ้นก็อยู่ เพราะเป๋นวัดน้ำหมู่ส่วนรวม แม่นแล้ว เป๋นตี้สาธารณประโยชน์ตวย จะมาไหว้มากราบศพหลวงปู่ ใผก็ตึงฮู้อดีตตังตุ๊หลวง ปี้น้องจาวบ้านเปิ้นก็ได้เจิญจวน บัวระมวลจ้วยกั๋นกึ๊ดกั๋นสร้าง มีไปแผวคณะศรัทธาเปิ้นหลั่งไหลกั๋นมาหลายบ้านพ่องนั้น บ่ใจ้แต่บ้านเฮานะ ตี้ไหนพ่อง นะ เมืองนอกก็มี กรุงเทพฯ อย่างพุ้น ตี้ไหนก็มีมาหมดอะ โอ้ กันบ่เปื้อบารมีหลวงปู่ครูบาเจ้า ศรัทธาหมู่เฮาตึงบ่ได้หัน ต้าจ๋ำปี๋บ่าเดี่ยวมันงอกงาม เจริญกว้างขวางเปื้อบารมีเจ้า ลูกศิษย์ลูกหาหลวงปู่นักหนา เปิ้นได้ศรัทธามาเป๋นเจ้าภาพเก่า จะสร้างจะแป๋งวัดวาบ่เศร้า ถวายเงินต้านเจ้าพันนาที ประกอบว่าครูบาเอ่ยปาก และจะสร้างศรัทธาหมู่นั้นเข้าเถิงละบัดนี้ ขอถวายเงิน กระจาดตี้วัดต้าจ๋ำปี๋ ว่าจะสร้างอะหยัง ตึงบ่ว่ากุฏิศาลาวิหาร ตึงบ่ว่าหอธรรมพิพิธภัณฑ์แถมซ้ำ ครูบาเอ่ยปากกำเดียวเต้านั้น ศรัทธาเปิ้นตึงฮับเลยทันที ก็สมีเจ้าภาพมาสร้างถวายตี้กว้าง เฮาก็ตึงได้หัน บ่กองว่าสร้างศาลาพิพิธภัณฑ์ เจ้าเป๋นดีใค่ถาม ใผเป๋นเจ้าภาพเขา เปิ้นจะมาจากตี้ไหน ใค่ถามใส่ใจ๋คำอ่อนกู้เฝ้า เจ้า ใผตี้ไหนมาเป๋นศรัทธาเก๊า ตี้เปิ้นร่วมก๋านงานบุญ เจ้าภาพเก๊า เจ้า เดี๋ยวก่อนเด้อ พ่อจะเล็ง เขาจะเอารวมกั๋นย่อๆ ยกหัวข้อบ่หื้ออะหยังมาสูญ พิพิธภัณฑ์ตี้เฮาได้ทำบุญ จะขอขอบคุณละเจ้าภาพใจ๋กว้าง จ้างมีใผมาถวาย ใค่ถามใส่ใจ๋เปิ้นอยู่ไหนกั๋นนั้น ตี้เปิ้นเป๋นเจ้าภาพสร้าง อ๋อ ศาลาหอพิพิธภัณฑ์เจ้า เปิ้นเอามาสร้างพิพิธภัณฑ์ อลังก๋านงามหูงามต๋า ต๋ามกะอู้มามีหลายแต๊เล่า เปิ้นน่ะยังมีเจ้าภาพเก่าเจ้าภาพไป ศรัทธาญิงจายบ้านเฮาบ่เศร้า จ้วยกั๋นหมดเป๋นศรัทธาเก่าบ้านเปิ้นบ้านเฮา ตี้ไหนก็มา เปิ้นว่ามีเศรษฐีใจ๋บุญนึ่ง อย่าบอกคือว่าคุณสมศักดิ์ จิตติกำลังศรี พร้อมด้วยดีดัก อย่าอู้นักนัก พร้อมลูกพร้อมหลาน ว่าคุณสมศักดิ์เปิ้นได้ดำเนินงาน ปัจจัยเงินคำนะเอามาตานฝากไว้ ก็วันนี้จ้างซอ ตึงใค่ฮู้จัก มีคุณโยมสมศักดิ์ จิตติพลังศรี เจ้าภาพแห่งวัดต้าจ๋ำปี๋ เปิ้นตึงใจ๋ดีเป๋นคนใจ๋กว้าง เจ้า คุณโยมสมศักดิ์ จิตติพลังศรี สังมาใจ๋ดีเหลือทะเลแม่น้ำ วันนี้จ้างซอจะขออ้างเจ้าภาพใจ๋กว้างใจ๋บุญ สาธุ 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 ขอบคุณคุณโยมสมศักดิ์ มีงานกับวัดท่านได้สนับสนุน จิตติพลังศรีนี้เป๋นนามสกุล ท่านเป๋นคนใจ๋บุญ ท่านเป๋นคนใจ๋กว้าง วันนี้จ้างซอคำอ่อนแจ่มจันทร์ จะอ้ำรายก๋านของท่านก่อนนั้น ขอบคุณนะเจ้า จ้างซอขออนุญาตเอ่ยจื้อเจ้าภาพนะเจ้า เลยเนาะ จ้างปี๋จ้างซอ ข้าจะขออนุญาตรายนามผู้บริจาคเป๋นนักมาแนะนำ ตี้เปิ้นสร้างพิพิธภัณฑ์ มีแผวบริษัทชัยโจเดนกิ อินเตอร์เนชั่นนาแนวเป๋นแถวเป๋นแนว อ้ายเขาได้ลำลึก เปิ้นว่าบริษัทชัยโจเดนกิ วันนี้มาดึดจีดตาน ขอบคุณบริษัทชัยโจเดนกิ เจ้า อินเตอร์เนชั่นแนล อันนี้เครื่องใจ๊ไฟฟ้าเนี่ย สะปะสะปันนะ ขอบคุณเจ้า พัดลมกาแอร์กาอะหยัง ตู้เย็นเนี่ยมีหมดอันนี้ อันนี้แม่นหมด ชัยโจเดนกินี่นะ เออ อาซอขอพัดลมสักเครื่อง ว่าได้อันนั้นปุ้น จ๊ะ ให้ได้ตู้เย็น ให้ได้เครื่องทำน้ำอุ่น กระติกน้ำอ่ะ ใจ๋ใหญ่ กาน้ำอ่ะ ก็มีแผวบริษัทชัยโจเดนกิ จ้างซอจะลำลิละจะแก้ก็จะไข เป๋นเจ้าศรัทธาวัดเฮาเนินาย ขยับขยายได้กึ๊ดร่ำตำสร้าง เพราะเปิ้นได้มาจ้วยกั๋นกึ๊ดก้อยจุ่นเป๋นลามเป๋นโปย อย่างมาใหญ่ลำ ชัยโจเดนกิ ครับ และน้อง ขอบคุณบริษัทชัยโจเดนกิ บ่ได้ น้องลำดวนมาแล้ว ดีเหลือหลาย อี่น้องลำดวนเปิ้นซ้ำเตียวก๋าย บ้านเปิ้นนอนใน ก็เป๋นคนบ้านนี้ น้องลำดวนพัฒนาสอน ได้รับรองคือเสียงซอเสียงปี่ เต็มใจ๋แจ่มจันทร์ อี่ปี้วันนี้หันน้องลำดวน บึดจะเอามาเป๋นนางเอกละครซอ เฮาจะห้ำแผวเจ้าภาพเก๊า ตึงหนุ่มตึงเฒ่า เป๋นงานปอยหลวง ตะกี้ทักทายแผวอี่น้องลำดวน สมเปิงควรกับปี้น้องจาวบ้าน ต่อจากนั้นรอจ้างจะมีใผ ขอตั๋วเปาะจายบรรยายต่างหาก เจ้า เดี๋ยวก่อนเน่อ และเนาะ แม่เมืองสันนะทางบ้านละไก่ บ้านไก่ละปูนเจียงใหม่กรุงเทพก็หลาย อ้ายจะลองลักมากำมาบรรยายว่าใผเป๋นใผ ละก็มีญาตินัก ตี้เปิ้นได้สละเบี้ยหอยเงินทอง มาริบมารอมตานวาตานวัด แล้วก็ยังมีคุณไพศาล หงส์ศรีสุวรรณ คุณไพศักดิ์ หงส์ศรีสุวรรณ อะช่างละ เนี่ยแค่อ่อย อะชุบะดะบะเชมเท่ เนี่ยมาไอ้จะกั๋นน่ะ โชว์ตวยกั๋นอยู่นี่เจ็บเจ็บ ไอ้กะเด็กกะเด็ก บ่ฮู้มันเป๋นอะหยัง กิ๋นข้าวบ่ท่าบ่ลำ มันอย่างอะหยังมาไอ้หั้นละไอ้นี่ มาโชว์กั๋นในลามในปอย ก็เป๋นโควิดโควอยกะแจ่มจันทร์คนนี้ ใจ้กะ แลเนาะ ก็โชว์ตึงวันบ่ได้ยัง อาชีพฮับจ้างใผก็ตึงเข้าใจ๋ ข้าเจ้าบ่ได้เป๋นโรคอันใด ข้าเจ้าเป๋นไอก็บ่ได้เต้าอั้น เปิ้นฮ้องว่าไอเลิฟยู นั่งใก้สู่ใจ๋เจ้าปอสั่น เมื่อมาซอกับคำอ่านอู้ข้าง อี่ปี้เป๋นไอเลิฟยู แต่กะบ่เกี่ยง บ่เกี่ยง ไอเลิฟยู เฮาจะอู้แผวตังเจ้าภาพ ตึงบ่หื้อได้หลาบกำซอข้าสู่ ไอ้ชาญเปิ้นก็มาดู จ้างซอน้องบ่ได้โต คนนั้นเป๋นบ่าวดงกำ ฮู้จักกั๋นว่าวิชาแช่โค ฮู้จักหมดไว้ ชาญแช่โค บ่ใจ้ช่อยเนาะ นามสกุล นามสกุลกะ โอ้ ไปเจ๊กเลยนะไอ้ชาญ แต่ว่า ชาญแช่โค กลับมาซอความไออยู่เลี้ยงเลี้ยง มันไปลื่นหน่อยเจี๊ยะ คอมันก็อย่าหาย อี่น้องเขาเป๋นหวัดเป๋นไอ มาอู้กำใดไอกะแด็กกะด็อก สุมาเหียเต๊อะ เป๋นติดก๋านงาน หลับไปซอก๋างผามาหลายวัน แต่ก็เพราะนาอันนาแจ่มมาจันนาไอกะแด็กกะด็อกกะซอมาหลายวี่หลายวัน จ้างมัน ไอจ้างมัน จ้างซอนี่มันขึ้นๆ ล่องๆ แม่ มาเจ๊ามันหนาว มาตอนมันฮ้อน อดเอาเนาะ แลงมาจดแล้ว ปี้เข้ามาหั่นน่ะ ไปอู้เรื่องเหล้าเรื่องยา ไปเป๋นหยังเว้ย จะขอห้ำนามว่าจะขอห้ำจื้อ อู้ซื่อๆ เปิ้นจะงำมีหลาย ตี้เปิ้นได้เป๋นนะเจ้าศรัทธาเนอนาย หอมเงินไทยเกิดร่ำต่ำสร้าง มาจ้วยงานมา มาจ้วยงานวัดว่าคุณโยมไพศักดิ์แถมคนนึ่งนั้น ขอบคุณคุณโยมไพศักดิ์ หงส์ หงส์ศรีสุวรรณ ศรีสุวรรณ เจ้า และน้อง ก็จะขอขอบคุณคุณโยมไพศักดิ์ งานว่างานวัดได้เร่งรัดจัดก๋าน นามสกุลหงส์ศรีสุวรรณ เปิ้นได้ฮ่อมตานจ้วยกั๋นตี้นี่ แล้วยังมีแถวบริษัท ฐานมั่นคงแม่นก่อไอ้ปี้ จ้างซอได้มาซอวันนี้ จะใค่กล่าวจี้สักคำ บริษัทฐานมั่นคง กำจัด ไม่กำจัดกะ จำกัด กำจัด บริษัทฐานมั่นคง ไอ้จะไปงงเปิ้นฮ้องว่าจำกัด คำอ่านหาว่าเป๋นกำจัด อู้ก็บ่ชัดกู้ท่อง ต๋ายบ่ปอศิษยานุศิษย์ ตึงบ่หื้อได้ผิดอ่านไปจ๋นพอ โอ้โห ศิษยานุศิษย์และปี้น้องศรัทธาจาวบ้าน แน่นอน สิทธิ์ยังอนุสิทธิ์นั้นตี้ไก๋ตี้ไก๋ มาหอมมา มาหื้อจาตินักจาติหน้า และพร้อมหมู่คณะศรัทธา วัดต้าจ๋ำปี๋บ้านเฮาตึงบ้าน หมู่ปี้น้องศรัทธาตังหลาย ตึงญิงตึงจาย ศรัทธาทุกท่าน จ้วยกั๋นกึ๊ดเปิ้นมาจ้วยกั๋นสร้างป้อบ้านคุกหอหลังงาน กับวัดต้าจ๋ำปี๋นี้บ้านกว้างบ้านกว้าง ได้กึ๊ดได้สร้างตี้ไหนก็บ่เหมือน เปิ้นจ้วยกั๋นหมดกู้หลังหอหลังเฮือน ต๋ามข้ามาเยือน พ่องฮอมนักฮอมน้อย พ่องฮอมเป๋นสิบ พ่องฮอมเป๋นปัน ตี้เปิ้นมีสตางค์ฮอมกั๋นหลายร้อย แม่นแล้วเจ้า จีบ และน้อง ย้อนศรัทธาญาติโยมมาป้อนฮอมมีนัก เพราะว่าหัววัดเปิ้นไปเติงกั๋น จับบางพ่องเปิ้นประชาสัมพันธ์ บอกลูกบอกหลานแถวกรุงเทพฯ เมืองใต้ บางพ่องไปอยู่ กทม. จ้างสอว่าได้เอาใจ๋ใส่ เจ้า จับบางพ่องไปอยู่เมืองเจียงใหม่ บางพ่องก็อยู่บ้านเฮา โอ้ พ่องก็อยู่ตี้กวางตี้ไก๋ ถือว่าเป๋นลูกศิษย์ของครูบาหลวงปู่ ใผก็ตึงฮู้บ่หื้อได้เงียบได้เหงา สร้างศาลาหลวงปู่ของเฮา ตัดใจ๋เหมาเปิ้นมากึ๊ดมาสร้าง แป๋งรูปเหมือนของต้านครูบา ร่วมเป๋นศรัทธาหลายคนเจ้นเฮา โอ้ เปิ้นแป๋งศาลาพิพิธภัณฑ์ ก็แป๋งรูปเหมือนของครูบาเจ้า เอาไว้หื้อหมู่เฮาก็ได้ไหว้สาสาร แป๋งแถวศาลาพิพิธภัณฑ์ คุณดีความงามของหลวงปู่เจ้า เปิ้นเอาบรรจุมีนักมีหนา ลูกศิษย์นะลูกหาตึงบ่ลืมของเก่า เป๋นความดีของครูบาเจ้าหื้อละอ่อนหมู่เฮาได้ฮู้หันยาวไป แม่นละเจ้า เก็บไว้เป๋นพิพิธภัณฑ์นะเจ้า ก็เปิ้นว่าแป๋งดีก็เอาไว้หื้อลูก เขาว่าแป๋งถูกละเอาไว้หื้อหลาน บันทึกความทรงจ๋ำ พิพิธภัณฑ์ของครูบาต้านเจ้าเกยไปสร้างไปแป๋ง บูรณะวัดวาต๋ามตี้ครูบาเปิ้นไปมาหมดแล้ว บันทึกความทรงจ๋ำเนาะ และเนาะ ก็เปื้อเฮาจะได้มากึ๊ด เฮาจะได้บันทึกและระลึกความจ๋ำ เวลาลูกหลานเกิดมาทีหลัง บ่ฮู้อะหยังขอเจิญมาผ่อ ปี้น้องบ้านเฮาจะเล่าและบรรยาย ก็มีหลายบทหลายข้อ สมัยหลวงปู่หลวงพ่อตี้เปิ้นสร้างวัดสร้างวา โอ้ เปิ้นเกยไปกึ๊ดไปสร้างลูกศิษย์ลูกหาก็นัก สร้างรูปเหมือนพระมงคลวิสูตร ตึงบ่ได้ก็สะดุดนักหนา หลวงปู่ต้านเจ้าครูบา ดวงดีต๋นเก๊าต๋นเงา เจ้าครูบาดวงดี สุภัทโท เปรียบเหมือนร่มโพธิ์สะหลีต้นเก่า สาธุ สาธุ แน่นอน แป๋งพิพิธภัณฑ์รูปเหมือนหลวงปู่ หมู่เฮาได้ฮู้จะได้ไหว้ได้สา เพราะว่าเปิ้นได้ดำเนินก๋านสร้างมาหลายปี๋แล้วกาแจ่มจันทร์ อี่น้อง ยังเฮาเขาเกยมานั่งซอใจ๋ น้องขอน้องม่วนงานอยู่พ่อง มีก๋านมีงานจั้งซอบ่าววังคำป้อมเอามาซอตวยน้อง แจ่มจันทร์ เฮายังได้มาซออยู่ลูก เจ้า ก่อสร้างพิพิธภัณฑ์นะหลวงปู่เจ้า เปิ้นจะเล่าแต่เก๊า อ้ายจะเล่าความหลัง อ้ายจะอู้เถิงงบประมาณ จะอู้หื้อฟังเน่อตั๋วน้องเนา 10,360,140 บาทนั้นเล่า อันนี้ก็ศาลาบ่ได้นะ 10 ล้านป๋ายบ่ได้ เจ๋งนัก 140 บาท นักข นาดเนาะ บ่อายก่อ ใจ้ยาย หยุด แม่น แม่นก่อ 10 ล้าน 140 บาท จะไปเอาหยังมาเสี้ยง ก้าเมี่ยงศาลาก็บ่คุ้ม ก็สูหันว่าตังป๋ายนี่ ลูกเฮาก็เอาตังป๋ายว่า อันเดียวก่อนกะ เปิ้นว่านี่นะฮะ 10,360,140 บาทถ้วน ก็มัน 140 บาท เฮาจ๋ำได้กะตี้อี้อะ ไม่ใจ้ เฮาก็เอาตังป๋ายมันนะก็ว่า อู้ไปเลย 140 บาท เสี้ยงนักขนาดเนาะ บ่อายคำอ่อนฮะ 140 บาทนี่ก้าเมี่ยงศาลา สูว่ากี่วันเอาไปกิ๋นกั๋นเนี่ย เสี้ยงอย่าเป๋นพวก อ๋อ เปิ้นว่าบ่ใจ้เนาะ อันนี้น้ำป๋าย นี่น้ำป๋ายมันเจ้า โอ้ อันนี้ก้าศาลาบ่ได้นะ ก้าศาลาบ่ได้ ศาลาหลังนี้บ่ได้ เจ้า ก่อสร้างศาลาพิพิธภัณฑ์เพื่อประดิษฐานองค์รูปเหมือน เจ้า พระมงคลวิสูตร แม่น หรือว่าหลวงปู่ครูบาดวงดี เนาะ ขนาดความกว้าง 14 เมตร ยาว 14 เมตร สูงแหม 12 เมตร โด สิ้นทุนทรัพย์ 10,360,140 บาทถ้วน เนาะ ถ้วนนี่มันเต้าใดฮะ ก็มันถ้วน ก็ได้ว่าถ้วนนี่เป๋นจ๋ำนวนอี้ ใจ้ก่ะ ถ้วน ถ้วน อ๋อ ถ้วนให้อี้เต้าเนาะ เนี่ย อันนี้ก้าศาลาบ่ได้นะ อ๋อ อย่างอื่นยังบ่ได้ว่าเต้าเนาะ อ๋อ มีแถมอยู่นะ เต้าบ่า บ่เสี้ยงเตื้อ อ๋อ ว่าแต่ว่าดีย่างกิ๋นก๋วยเตี๋ยวก่อน ไป ไปย่างหยังตั๋ว อ่ะ มันเติงดังมานี่แหละฮะ แต่ จ้างซอป้อมหื้อกิ๋นเตื้อ ป้ออี่ปี้ลำดวนเอาหยังมาหื้อเป๊ะ น้องลำดวน เสิร์ฟเลยๆ ในวันนี้นะ วันนี้ตั๋วเป๋นเจ้าภาพเด้อ บ้านตั๋วนะวันนี้นะ วันนี้บ่ต้องไปอยู่บ้านเน่อลำดวนเน่อ อยู่วัดนี่เนาะ อยู่วัดนี่ เจ้า จ้วยกั๋นนี่ เฮาอะ เฮาเป๋นจ้างซอเหมือนกั๋น ครับ อ่ะ ซอแถมกำ บ่ได้เนี่ยอันตี้ว่า 10 ล้าน 10 ล้าน 140 บาทนี่บ่ใจ้เนาะ ไม่ใช่ ไม่ใช่ค่ะ อันนี้น้ำป๋ายมัน นั่นน้ำป๋ายมันค่ะ เดี๋ยวจะว่ากั๋นเนาะ 10,360,140 บาท เออ เนี่ย หัวมันกึ๊ดตวยแม่ 10,360,140 บาท ใจ้เป๋นกำซอ เอ้า หัวก็กึ๊ด ปี่ก็ดีฟังเนาะ หูดังก็แซบ หูดังก็แซบก๋วยเตี๋ยว โอ้โห รุ่นนี้เนี่ยมันต๋ายง่ายเนาะ หูดังแซบก๋วยเตี๋ยวละ มากิ๋นเตื้อว่าเล่นบ่ได้ 10,360,100 น้ำป๋ายแหมน้อย 14 บาทป๋าย วันนี้จ้างซอแจ่มจันทร์ อี่นายหัวเจ้าก็ไว้เน่อใจ๋อ้ายปี้ 10 ล้านป๋ายแหม 3 แสน บ่ได้กิ๋นแหนง เฮามาซอตี้นี่ 60,100 แบบนี้ 40 บาทปอดี เอาอย่างอี้ได้เพิ่มลูกชิ้นแหมสองแก่น มันบาดถูก อันนี้เปิ้นสร้าง เปิ้นแป๋ง บ่หื้อกิ๋นแหนง เสี้ยงไป 10 ล้าน 3 แสน ตี้เฮามาอ้าง 60,000 ป๋ายนี้ 140 บาท ตึงบ่หื้อได้ขาดก็สตางค์หมู่นี้ อันนี้เฉพาะตั๋วศาลาบ่ได้ เจ้า ตะปายบ่ปอสังองค์หลวงปู่ ไอ้อันน่ะจะอู้แล้วก็ท้องเหลือง ฟู้ได้กะหื้อมันไปเปือง เปิ้นยังเททองเหลืองหล่อหื้อเป๋นใหญ่ เป๋นองค์หลวงปู่เจ้าว่าดวงดี อู้ดีดีหื้ออี่นายผ่อไว้ เปิ้นเป๋นรูปเหมือนหลวงปู่องค์ใหญ่ กะเปิ้นหล่อทองเหลืองหลายร้อยกิโล อันนี้รายการสร้างอย่างที่สอง กะสร้างรูปเหมือนองค์หลวงปู่เจ้า หน้าตักกว้าง 5 เมตรละบ่ปาย สูง 7 เมตร บ่ดอกบ่ได้เสี้ยงไปเต้าใด อ้ายจะบอกกะจะอ้าง ทุนทรัพย์เปิ้นได้สร้างกั๋นมา จะอู้นักหนาว่าเสี้ยงไป 5 ล้าน หลวงปู่เททองหล่อทองเหลืองนี่ 5 ล้านบาท งบประมาณเสี้ยง 5 ล้านบาท ขอยกมือกราบยกเป๋นของสูง ถือว่าเฮามีหน้าบุญ ตี้ได้มาซอมาฮ่ำ เปิ้นได้หล่อองค์รูปเหมือนหล่อด้วยทองเหลือง งามเช่นล้ำ หน้าบุญจ้างซอได้ฮ่ำ บ่ค่ำก็ตึงบ่เมือ ไปได้ใหญ่ เอาค่ำๆ มานี้ กะป ฟันหล่อรูปเหมือนของหลวงปู่ ใผก็ตึงฮู้นักล้ำนักเหลือ 5 ล้านบาท อ้ายมาจุนเจือ บอกว่าเปิ้นก็ได้แบ่งได้สร้าง ก้ารูปเหมือนต้านเจ้าครูบา ผลลัพธ์ออกมาเสี้ยงตึง 5 ล้าน องค์นี้นะ องค์ตี้บนแป้นนั่นนะ เจ้า กะปายบ่ปอเสี้ยงไปแถมยัง อ้ายจะบอกน้องจัน เปิ้นกะเสี้ยงหลายอัน สร้างศาลาบูรพาจารย์ มีขนาดกว้างรวมแล้ว 4 เมตร ยาว 40 เมตรเหมือนกั๋น สูงไปแหม 8 เมตร ปะกองเปิ้นสร้างกั๋นไปแล้วเสร็จเสี้ยงเงิน 1 ล้านปอนด์ โอ้ อันนี้รายก๋านอย่างตี้สามนะเจ้า อย่างตี้สาม สร้างศาลาบูรพาจารย์ ศาลาบูรพาจารย์ต้านเจ้า ศรัทธาหนุ่มเนาจ้วยกั๋นสร้างกั๋นแป๋ง 1,277,670 กะแล้ว 7,000 น้ำป๋ายของมันค้างแถม 900 จีบ แลเนาะ เสี้ยงไป 1,270,000 เหมือนกั๋น 277,000 น้ำป๋ายแหมตึง 900 ศาลาบูรพาจารย์ ป้อน้อยป้อหนาน บ่ดีบ่น้อย เต๋มใจ๋จ้างซอจ้างจ้อย มันเสี้ยงเงินย้อยเงินยาว มันเสี้ยงหลายอย่าง ตึงเหล็กตึงทรายปะ พอเปิ้นก็ได้ก่อได้สร้างศาลาหลังกว้าง ก็เอาไว้ตังหลัง เปิ้นฮ้องศาลาบูรพาจารย์ ป้อน้อยป้อหนานมาสากราบไหว้ ต่อจากนั้นรายก๋านต่อไป จะสร้างอันใดอ้ายยังบ่บอกไว้ อ๋อ กะเดี๋ยวเน่อ อันนี้เป๋นรายก๋านตี้เฮาเฉลิมฉลองนะเจ้า กะค้างแถมยังตี้ครูบาเปิ้นสร้าง ปี้น้องจาวบ้านร่วมโดยจ้วยกั๋น เฮคอนกรีตจะโอ้เฮฟัง แต่เก๊าตันหลังมันตึงบ่เลาะเจาะแจ๊ะ บ่ปองฝนตกมันก็เป๋นขี้เปอะ น้ำมันเพิอะตึงบ่งามแต๊แล บ่ปองฝนตกก็เป๋นบ่เลาะเจาะแจ๊ะ อยู่ไหนก็บ่ม่วน ปอง มันไปสระแอะได้กว่า เอากะเดี๋ยวมันจะไปตังแพะตังเหล่า เกือบบ่ได้เหมือนกั๋นเน่อ ไปยากเก๋สระนี่ก่อ เอากะเดี๋ยวมันจะไปตังแพะ ก็เป๋นบ่าเดี่ยวนี้เปิ้นเทคอนกรีต บ่ใจ้เหมือนอดีตเป๋นขี้เปอะขี้ปง เฮาว่าเตียวย่ำมันก็ตึงหลุมลง เดินตรงๆ มันก็ตึงก็บ่ได้ สำว่ามาเทคอนกรีตเสริมใยเหล็ก มันอะหยังมาเน็ตม่วนงันบ่หาย ตี้นี่อะกะเจ้า แม่นแล้วเนี่ย บริเวณเนี่ย และน้อง ก็เปิ้นเทคอนกรีตแล้วมาเสริมใยเหล็ก เอาแมคโครมาเต็กมันก็ตึงบ่ทอง จ้างสอมาสอรับรอง อะหยังแน่นอนบ่าเดี่ยวมันตึงบ่าเจ๊ะ โอ้ย อย่าไปอย่าสระแอะนะ เอาต๋ามใจ๋บ่าหื้อได้ สระแอะอ่ะ มันตึงบ่าเจ๊ะ เออ หนตางมันตึงกว้างขวาง มานั่งบนผาหื้ออ้ายมาแมะแมะ หื้ออ้ายกระแซะกระแซะ หื้ออ้ายมาแมะแมะ ไปตางเพลงปุ้นละ บ่มีกำซอแล้วเว้ย เข้ามาสิ เข้ามาสิ ก่อนตางมันตึงบ่าเจ๊ะ เฮามาแมะตี้อยู่ตี้กิ๋น อันนี้แล้วละก็บ่ได้ถมดิน มันเป๋นเรื่องจริงเนาะปี้น้องจาวบ้าน เทคอนกรีต เอามาเมื่อลูน คอนกรีต คอนปูน เทได้ทั้งนั้น คอนบ่ากรีตนะจัดกว้างลูก เออ บ้านเจ้านี่ฮ้องหำอย่าง ว่าอย่า ละสไตล์ นี่กำบ่าเก่าเนาะ สไตล์ คอนกรีตนี่มันว่าเนี่ย เลยเนาะ บ่าเดี่ยวว่าคอนกรีต แต่ก่อนเปิ้นว่าสไตล์ สมหินสมทราย แล้วเอาหล่อมันกั๋น พอแผ่นดินมันตึงกว้างตึงขวาง กะตี้ไหนกะงามหน้าวัดเฮานี่ หื้อปี้น้องเขาสะดวกสบาย มีงานเมื่อใดดูตั้งใจ๋สถานตี้ จะจัดจ๊อกหั้น จะจัดแจ้งนี่ เต๋มตี้เอายัง ปอเอา นี่เหรอ มีหนตางรถเลี่ยงไปเส้นนี้ก็ได้เนาะ ก็เพราะว่ากะตะก่อนมันบ่ลองมาเจาะเจ๊ะ มาเป๋นดงเป๋นแพะ บ้านเฮาว่าเหมือนกั๋นนะ เปิ้นแป๋งคอนกรีตอย่างดีอย่างงาม จะโอ้เฮอฟังเนาะ อี่นายน้องเนา เสี้ยงเติง 438,000 กะน้ำปายของมันก็มีหั้น 500 จีน ก้าเทตี้นี่ ก็เปิ้นเทคอนกรีตเอารถมิกมาใส่ ได้บอกกั๋นไว้ก็เปิ้นได้มาโถม บ่หื้อรถยนต์มันลงเปาะลงปง เปิ้นโถมคอนกรีตเหมาะล้ำ เอารถมิกมาผสมปูน คนมาเมื่อลุน ดูตั้งสั่ง บ่ต้องไปเอาก๋ำลังจาวบ้าน บ่ต้องไปใจ๊แฮงคน นี่นะ เอารถไถเลย อ๋อ บ่ใจ้รถมิก รถโม่ปูน เด้อ สบาย ก็สมัยบ่าเดี่ยวมันก็ฮ้องตึงง่าย รถคันใหญ่เปิ้นฮ้องว่ารถโม่ปูน เอารถมิกก็มาหล่อเมื่อลุน บ่ต้องใจ๊แฮงคนดังอี้ บ่ต้องมาใจ๊แผวคนตังหลาย มันสบายสบายสมัยเดี่ยวนี้ เดี๋ยวนี้ใจ๊เทคโนโลยีจ้วย เจ้า ก็บ่เหลือไป ปกติเปิ้นเกี่ยวข้าวก็บ่มีแล้ว เฮาละไปเกี่ยวกับมือ ไผตี้ไหนบ่ว่าขยุบไผถือ เทคโนโลยีบ่าเดี่ยวใจ๊รถเกี่ยวข้าว บ่ว่ามีงานอินเทอร์เน็ต ไวไฟ มันสะดวกสบาย บ่ใจ้เสมือนสมัยเก่า สมัยบ่าเดี่ยวมันตึงเจริญแต่เล่า เพราะรถแต่คนเฮา รถไฟฟ้าตึงม่วน โอ้ แท้ๆ เออ คนเฮานะ เกี่ยวข้าวก็ใจ๊เครื่องเกี่ยวเอาเนาะ ก็คนแก่คนเฒ่าแต่ก่อนมันน่ะเจ็บเข่า จะเตียวออกเตียวเข้าไปวัดไปวา มันเป๋นลำบากกับลูกหลานเขากา ไปส่งวัดวา ไปบ่ได้แต่ข้า บ่าเดี่ยวคนเฒ่าเปิ้นสะดวกก็สบาย ก็จะปาก็จะไปยังขี่รถไฟฟ้า คนเฒ่าบ่าเดี่ยวซิ่งบ่เนาะ ขี่รถไฟฟ้า อันแหละเนาะ ก็ย้อนว่าบ้านเมืองเป๋นสมัยก้าวหน้า ขี่รถไฟฟ้าเตียวต๋ามถนน สมัยนี้บ้านเมืองเจริญ เฮาก็ตึงหันมาหลายหนหลายแห่ง ก็มาซอวัดต้าจ๋ำปี๋ อะหยังก็ดีบ่หื้อได้สะแมง ตึงบ่หื้อได้กั้นได้แล้ง บ่หื้อยากแค้นก๋านงาน แม่นแล้ว ย้อนครูบาแก่นธรรมพร้อมปี้น้องแก่เฒ่า ร่วมกั๋นเป๋นเจ้าร่วมได้ประสาน ปี้น้องบ้านเฮาจะมีกิ๋นมีตาน ศาลาหลังงามของหลวงปู่เจ้า ศาลาพิพิธภัณฑ์ ย้อนว่ารายก๋านยังบ่ตึกบ่เต่า เอา ไปบ่ปอได้กิ๋นได้ตานตวย เอาเปิ้นแป๋งครัวตานหลวงหั้น ก็ได้มากึ๊ดละเปิ้นได้มาสร้างต๋ามนายเขาอ้าง ก็มีหลายรายก๋านนะ เออ มันน่ะเป๋นของดีของงามกับวัดวาอารามต้าจ๋ำปี๋บ้านนี้ ขอบคุณคณะศรัทธา ปู่ป้าอาวอาจ้วยกั๋นจับกั๋นจี้ ตึงบ่ว่าบ้านหั้นบ้านนี้หลายคณะตี้จ้วยกั๋นฮอมเงินคำ โอ้ ม่วนแต๊เน่อแม่ ก็คณะศรัทธานี้ไปมาผูกมัด บ้านกับวัดเปิ้นบ่ใจ้ขัดกั๋น บ่ก็มีก๋าน บ่ก็มีงาน ครูบาบอกกั๋น มาฮอมก็ได้ เพราะบ้านกับวัดขัดกั๋นก็บ่ไหล ผิดกั๋นเมื่อใดก็บ่ไหลเมื่อนั้น จีบ และเนาะ ก็ว่าเฮาเกิดมาก็หันว่าหันวัด เฮาจะต้องเคร่งครัด เฮาได้ไหว้ได้สา อย่างวันนี้มีงานแต่งดา คณะศรัทธาร่วมกั๋นเป๋นเจ้าภาพ เจ้า หลายอย่างหลายรายก๋าน ป้อน้อยป้อหนาน เปิ้นได้ประกาศ จดลงในกระดาษมันจะเสี้ยงกี่บาท รวมมา ตึงหมด หมดหมู่เสี้ยงหมดเรื่องตี้บาทกี้นะ เจ้า โอ้ ย้อนว่ารายก๋านก็ปอสร้างจัดนัก ใค่เอิ้นปากตักบ่หื้อมีปัญหา บ่าอ้ายคำอ่อนก้อยรวมบอกมาเสี้ยงเต้าใดจาตี้เปิ้นกึ๊ดเปิ้นสร้าง นอกจากศาลากว้างขวาง ดำเนินงานเสี้ยงไปกี่ล้าน เดี๋ยวขอกึ๊ดเลขกำเดียวเน่อ ได้แล้ว ปี้น้อยอันคำก็ซ้ำเฮียนมาน้อย ความฮู้ก็ด้อยมันด้อยก๋านศึกษา กำเดียวจะโต้ษปิดขอพิจารณา ปี้นายเขากามาถามอ้ายบ่าว ว่ารายก๋านตี้เปิ้นสร้างเปิ้นแป๋ง ถ้ามาแยงตึงดีบ่เศร้า จะเสี้ยงกี่ปันกี่ล้านกี่หมื่น หมู่ศรัทธาบ้านอื่นเขาดักท่าดาฟัง รวมสี่รายก๋านนี่มันรวมแล้วมันเสี้ยงเต้าใดเจ้า รวมสี่รายก๋าน อ้ายบ่นักก็บ่น้อย ก็จะบอกกู้ฮ้อยกับอี่น้องแจ่มจันทร์ ตั๋วได้ดักท่าดาฟังมา อย่าบอกเถิงสี่รายก๋าน ถ้าจะขอรวมงบประมาณ ก็จะอู้หื้อฟัง 500 ป๋ายเต้านั้น ฮะ 540 ป๋าย เนี่ย อด ว่าละ ซอยน้อย ฮู้จักมาน้อยไป ฮู้จักนักมวยเก่าน้อยไป นักมวยบ้านร้องนี่มาสู้ อยู่ภาษามาชื่อมันเตะชะเฮาอย่างอี้ มาแบบบ่ตันตั้งตั๋ว เขินใจนะ นักมวยบ้านร้องนี่ยุ่ง ว่าเฮานุ่งสิ้นนึกว่าเฮาสู้บ่ได้กั๋น เงียบเลย แต่ไก่แม่ โอ้ ลืมตั๋วไปว่าปกหัวเข่าลืมไป อะไร ก็เป๋นผู้หญิง มาปกหัวเข่าอะ เฮ้ย โอ้ เดือดร้อนอย่างนี้ เปิ้นซอนี่จัดดีเนี่ย ซอจัดดีอะหยัง นึกว่าเฮาบ่ฟังกะ เอาข้อมูลตางนั้น ใผบ่ฟังสักคน มากิ๋นก๋วยเตี๋ยวกะฮะ โอ้ จังเปิ้น จังเปิ้น เถิงเวลาแล้ว อ๋อ คนนั้นกิ๋นก่อนก็อิ่มก่อน อันไหนว่า สบาย น่ะ กะเถิงเวลาแล้วเหรอ กะเดี๋ยวเปิ้น ตังปู๊นเปิ้นกิ๋นแล้ว กะเดี๋ยวเปิ้นก็จะยกมาเสิร์ฟหื้อ ก็มันไปผิดตรงไหน ตั๋วบ่ต้องมาอู้เรื่องก๋วยเตี๋ยวก๋วยเตี๋ยว ปุ๊บ เฮาจะปะโถ บ่ผิดได้อย่างใดอีแม่ เสียหัวนอกพื้น ขลำแตกไปยิ่งใด โอ้ จะมาบ่ซอกเนี่ย มันอู้บ่ถูกอีแม่ 500 ป๋าย มันบ่ใจ้จะได้โอ้ย รวมกั๋นเสี้ยงหมดพอละกะ ถูกแล้วโล ขนาดก้าสร้างศาลาเนี่ย พิพิธภัณฑ์นี่บ่ได้อะ ยังเสี้ยงไป 10 ล้านอีแม่ โอ้โห แล้วนะ แล้วเอาเข้าอะ หาว่าเสี้ยงไป 500 ป๋าย โอ้ โอ้ มันเอาตั๋วเลขไปตกหล่นตี้ไหน ก็ 500 ป๋าย ไอ้นี่นะ ก็มาไปทำงานเทศบาล ทำงาน อบต. อย่างนี้นะ บ่ได้กิ๋นเลยแม่ ไปตรวจสอบเงินมันทีหลัง เขาบ่ฮู้ เอาไปอยู่ธนาคารออมสินนะนี่นะ สตง. ไปมากวดละ เออ เนี่ย บ่ได้ผิดฉ้อโกงเปิ้น เดี๋ยว สตง. อยู่ธนาคารล่มมัน มาฟังเขา อาคารล่มมัน เฮ้ย 500 ป๋าย ข้าอู้บ่ถูกจังได๋ ฮึด ย่ำหน้าเลยอะ เออ บ่ถูก เออ เฮ้ย เนี่ย ตี๋นย่ำหน้าเลย ก็มันบ่ถูกอะ บ่ถูกจังได๋ ก็เปิ้นเสี้ยงเป๋น เนี่ย พอนี่กะ 17,076,540 บาทถ้วน เนี่ย ก็แม่นแล้วลูก หยัง ก็ 540 อะ ตังป๋ายมันอะ โอ้ 500 ป๋ายอะ ว่าบ่ถูกเย้ย อันนี้มันล้างแค้นเอาไว้ ก็ตะกี้ตกอีกว่า 140 ป๋ายเนาะ เออ เฮาก็ว่า 500 ป๋าย 500 ตังป๋ายนี่แม่ นี่แม่เฮาปะลืมไปละ 540 เนี่ยมันอยู่ตังป๋าย อ๋อ เฮาเอามาว่าก่อน โอ้ ปะล่างหวยลาวจะออกให้กะว่ะ เออ 40 นะ เออ 540 540 นะแม่เด้อ น้ำป๋ายมัน 540 น้ำป๋ายมัน น้ำป๋ายมัน ตังเก๊ามันนี่ 17 ล้าน 17 ล้าน เจ็ด 76,540 บาท โอ้ อีแม่ 17 ล้าน 17 ล้านก่อนนะ โอ้ ต๋ายเกิด ต๋ายเกิดจะได้หันมา โอ้ เนี่ย ต๋ายเกิด ต๋ายเกิดจะได้หันมา ถือว่าเป๋นบุญใหญ่บุญหลวงแม่เอ๋ย ตี้เฮาได้มากิ๋นมาตาน ได้มากิ๋นมาตานตวยกั๋นวันนี้นะ โอ้ ม่วนอกม่วนใจ๋ โฮงตานก็ปะเลอะเน่อ เฮาบ่ได้เป๋นเจ้าภาพเงินแสนเงินล้าน เฮามาฮอมใบร้อยใบซาวนะเจ้า 400-500 ก็แล้วแต่ มันอยู่ตี้นี่เหรอ ปัจจัยแล้วแต่ก๋ำลังทรัพย์เฮา เจตนา เจ้า ครับ แล้วแต่จิตเจตนาเฮานะเจ้า หอมนักหอมน้อย เจ้า เปิ้นบ่ได้บังคับ วันนี้ตังปู๊นนะเจ้า ตังก๋องอำนวยก๋านเนาะ เจ้า เปิ้นก็มีเน่อวัตถุมงคล หื้อปี้น้องได้ไปเจ้าปู๋จาได้นะเจ้า เดี๋ยวเฮาจะไปฮอมแต่เปิ้นหั้นอยู่ เจ้า ไปไหว้ไปฮอมได้นะเจ้า จะมีวัตถุมงคลนะเจ้า ของตี้ระลึก หลายอันเนาะ เจ้า นะครับ พ่อเปิ้นแป๋งครัวตานหั้นตวยแหมเหมือนกั๋น บ่ใจ้กะว่าตี้บ่ากองสร้างเรียบร้อยแล้ว เจ้า เจ้าครูบาแก่นธรรมว่าจะปอยหลวง บางทีจะเอาวันตี้ 6 6 ธันวา 6 ธันวา เจ้า ถ้าอย่าบ่าเต๊าบ่าตันติดภารกิจอะหยังหลายๆ อย่างเนาะ แม่นเจ้า งานบ่ใค่สำเร็จเสร็จดีก็เลื่อนนะครับ มาจัดระหว่างวันตี้ 25 ถึงวันตี้ 28 ธันวา วันตี้จ้างซอจะได้มาวันตี้ 6 เนาะนะครับ แล้วก็เปิ้นขอเลื่อนมาเป๋นวันตี้ 27 ว่างกั๋นปอดีก็เลยปากั๋นมา วันตี้เป๋นซอกู้บ่ได้แม่ ซอกู้นะครับ สองกู้เนาะ แล้วก็ครูบาเปิ้นว่าเอาเป๋นละครซอไปเลยนี่เนาะนะครับ ก็เลยจัดกั๋นชุดใหญ่มาวันนี้ ครูบาเปิ้นตวยใจ๋ศรัทธาตวยนะเจ้า เพราะว่าส่วนมากแล้วป้อแม่ปี้น้องบ่าเดี่ยวเปิ้นหันตังในโทรศัพท์เนาะ เปิ้นฮ้องว่าโลกโซเชียลนะเจ้า เจ้า อ้ายคำอั๋น อ้ายจันตี้ไปแสดงละครตี้หั้นตี้นี่ มีทีมงานแสดงละครหลายท่านหลายคน เฮาน่ะมาซอกู้หลายเตื้อละ หลายปี๋ กู้เตื้อนี่ผามซอมันจะมีหั้นหรอ แม่นนะ แม่ตังเก๊าไม้สลีปุ้น ปุ้น หลายปุ้นก็มีนะ หลายตี้แม่ไม้สักปุ้นเตื้อเนาะ แม่น ไม้สักปุ้น เจ้า แถม นี่แถมนะเจ้า แล้วก็ประเด็นนี้เฮาเอามาเป๋นละครชุดใหญ่นะ ใผก็ได้ฮู้ได้หัน แม่นนะ นะเจ้า จ้างซอมาหลายผู้หลายคนนะครับ แล้วก็มันจะเล่นไปต๋ามบทต๋ามบาทนะเน่อนะครับเนาะ วันนี้นี่ตึงสวกพ่องอะ มีใผพ่องตี้สวกแล้วเปิ้นก็บึดกระท่าผ่อเอานะครับ มันสวกในละครบ่ได้แม่ ออกปอยปะบ่ได้แต่ว่าหา ตั๋วแต๊บ่สวก ตั๋วแต๊นี่ปะโธ่ เปิ้นจิต๋าเป้าจะบ่ภาพอะ อ่ะ ซอก็แหมสักกำเดียวยังขึ้นครูบาอาจ๋ารย์ เจ้า ต๋อนนี้โรงทานก๋วยเตี๋ยวเปิดละเน่อ โรงทานกับข้าวกับป๋าเปิดละ ใผตี้เตียวสะดวกสบาย เอามาหื้อคนเฒ่าคนแก่อี่แม่ตังเพพ่องนะเจ้า ก็งบประมาณเสี้ยงเติง 17 ล้าน อย่าอู้น้องจันเป๋นนักนานำ เพราะศรัทธาเปิ้นกึ๊ดกิ๋นดาตานบ่าปองแป๋งแล้วกั๋น อย่าปอยหลวงปอยใหญ่ เจ้าครูบาแก่นเปิ้นก็ว่าดีดี กำมากึ๊ดมีเฮาจะแป๋งก็ได้ จะแป๋งปอยหลวงปอยใหญ่หื้อปี้น้องเหนือใต้กิ๋น ก็มาปองแป๋งกั๋นนะสำเร็จแล้ว พร้อมบอกปี้บอกน้องญาติโยมวงศา วันพูกหัววัดเปิ้นจะมา 300 วัด มางานตี้นี่เขาจะมากิ๋น เขาจะมาตาน เดี๋ยวแจ้งฟ้อนนางรำจะมาพูกนี้ จีม และน้อง ก็จะฟ้อนนางรำ ฟ้อนจะมาวันพูก ก่อนบ่อู้ บ่ถูก เฮาจะอู้ตวยแถม บ่หื้อภายในดูแควน เปิ้นได้แป๋งปอยหลวงปอยใหญ่ ก็วันนี้มาผ่อละคร กิ๋นข้าวตอนเฮาจะเล่นกั๋นได้ มีตึงไข้หัว มีตึงไห้ เป๋นละครชุดใหญ่เมื่อตอน ชุดใหญ่อลังการ ก็วันนี้เต๋มใจ๋จ้างซอจ้างจ้อย มาผ่อแม่ซ้อยบ่หื้อได้มอง วันนี้อี่แม่จะมาผ่อละคร สั่งมาแน่นอนจดหมายของใผ ยื่นมาตึงสองใบ เป๋นจดหมายขอขอบคุณไว้ ขอบคุณเจ้า ขอบคุณแม่พรนะเจ้า ขอบคุณนะแม่พร เปิ้นใค่สวยดอก ตี้สุดยอดเอามาปั๋นของขวัญ ขอขอบคุณละแม่พรคนงาม เอารางวัลมาปั๋นหื้อลูกหื้อเต้า เพราะมาบ่เดี่ยวมันก็เถิงเวลา เปิ้นเป๋นแม่ก๊าขายดอกแต่เล้า อยู่วัดอยู่วาก็มาเมื่อใดเมื่อเบา ขอบคุณแม่เจ้าอำมาพร ขอบคุณแม่พรนะเจ้า นี่เปิ้นเป๋นเจ้าศรัทธาบ้านเฮาคนนึ่ง วันนี้ยิ่งหลายก็วันนี้ใจ๋นัก อ้ายจะไปตักก็เป๋นวักเป๋นตอน ปี้น้องบ้านเฮามาผ่อละคร เถิงรับรองเอาได้ก็ได้ บ่เหลือห้อยเป่ายมไต้ห้อย ก็มายินดีนักหนา วันนี้ข้ารับใจ๊ ไหนเจ้าปี้น้องไต้ห้อยปี้น้อง มาแล้ว อะไรเนาะ ปี้น้องห้วยเป่ายมกับปี้น้องไต้ห้วย เปิ้นได้มาจ้วยก๋านงานจะไหล วันนี้จ้างซอลอจะขอทักทาย ปะไก่ปะไก่กับปี้น้องดอยหล่อ โคตรแถวกับปี้น้องห้วยบน ห้วยเป่ายมมันปะไก่จะลอ ก็เปิ้นได้มาชมมาผ่อ ปี้น้องตะลอห้วยบน แอมเบิร์ด แอมเบิร์ดไม่ต่ำแต้มจะมา อ๋อ มาป่ะ มากะ ไม่มากั๋นนี่ละมาอันนะ ก็มาแผ่ปี้น้องวังคำป้อม บ่หื้อได้งอมกู้แห่งกู้หน หลายหมู่บ้าน หลายตำบล เปิ้นจะมากิ๋นหวานตานต้ม จ้างซอมาซอบนถาม ต่างว่าหันสายปี้สายน้อง ครับ และน้อง แล้วก็ต่างว่าหันสายปี้สายน้อง กิ๋นหวานตานต้ม เอาว่ากั๋นเป๋นกั๋น ปี้น้องดอยหล่อก็ได้เดินตาง สามัคคีกับปี้น้องดงบอม ก็ว่าวังคำป้อมมาหมางม่อน แล้วก็มากับคณะศรัทธา ปากั๋นมาพร้อม เจิญกั๋นหมดตะวง วันปี้น้องกิ๋นข้าวตอนเดี่ยวก่อน เปิ้นเลี้ยงโรงทาน ว่าของกิ๋นลำลำมาเกียมดังแต่งไว้ ผลไม้ใส่ถาดใส่ขัน เขาก็ยกเกียมเอาโรงทาน ข้าวเม่าข้าวมันอันใดก็มีหั้น ขอบคุณนักนัก แม่บ้านไร่หลวง เปิ้นได้เจิญจวนเลี้ยงก๋วยเตี๋ยวเหมาะลำ อันแลเนาะ ก็ลูกศิษย์ลูกหาเจ้าป้อสามกระตึก เปิ้นก็ตึงนึกมาจากบ้านห้วยหลวง วันนี้จ้างซอบ่ได้มาก่อกวน ปี้น้องห้วยหลวงโพธิ์แถวต้องปี้ โพธิ์แถวปี้น้องเส้นกันทา เปิ้นจะได้มากิ๋นตานครั้งนี้ ตึงบ่ว่าสายบ้านต้องปี้ โพธิ์แถวสายทุ่งรวงทอง ก็โพธิ์แถวสายต้องสะโตก ขอจะไปฟังโคตร ขอจะไปฟังหมอ ตะสาต้องสะโตกแน่นอน สันปะตองบ้านร้องป่าอ้อย ต้องโก้งต้องเกี่ยงหัวริน เป๋นเรื่องจริงเนาะใจ๋ปี้น้อง โอ้ มาหมด เจ้า เพราะมันเป๋นสายเดียวกั๋นละอ้าย แน่นอน มาต๋ามมาสายบุญตะสถาเฒ่าแก่ เถิงป้อเถิงแม่ว่าเอากั๋นนะเป๋นกั๋น เฮาได้ก่อเก๊ามาร่วมก๋านงาน ละปี้น้องแม่บ้านเส้นกันทาบ้านไฮ่ เพราะวันนี้เปิ้นได้จัดก๋าน บ่าอ้ายอันคำข้าจะยกมือไหว้ เพราะวันนี้กิ๋นใหญ่ตานใหญ่กับปี้น้องบ้านไฮ่เขตอำเภอแม่วาง มาแผ่วว่าบ้านละเปียงเถิงบ้านละไหล ก๋านบวงสนุกมาร้องตานเส้นกันทาบ้านไฮ่ กู้ลายมือนี้ร้องไปตังไป สารภีเต่าไฮ่บ่าไก่บ้านละต้องไป หัวยังข้ามาเจอว่าบ้านละดอนใหญ่ ลูกน้องม่วงเข้าไปกระตำใส่ห้วยหากไม้ อันแล ได้แม่ฟ้าสาวนกแก้วมันกะละ อันแลเนาะ บอกว่าโพดไปแถวบ้านห้วยหากไม้ มันบ่ปอไก๋ป่าลานหนองเหียง บอกว่าสายนี้ในตึงบ่เปียง บ้านนอกในเวียงจะมากั๋นนักล้ำ ปี้น้องแม่อาว โพดบ้านหัวขัว บ้านเปิ้นบ้านตั๋ว บ่าไก๋ลำค่ำ เปิ้นจะได้บอกสืบสาวจาวบ้านโพดแถว ปี้น้องยางคำ ยางคำก็ใก้นี่เนาะ เจ้า มันเป๋นเขตติดต่อกั๋น สายต้าจ๋ำปี๋โพดแถวต้นฮัด จะบอกชัดๆ ทั่วทุกเขตคาม ก่อนจะข้ามตางไปโพดบ้านดงกำ โพดน้ำลัดละมันบ่าไก๋ต้องเซล บ้านต้นเก็ดมันมีแม่ดงกำ ขออ้ายคำอ่านก้อยกดก้อยเร็ว เลี้ยวมาตางใดบ่าเดี่ยวนี้ เลี้ยวไปตางต๊องเซี่ยวก่อน เปิ้นว่าต๊องเซี่ยวเลี้ยวไปงานล่องใต้ ก็มาว่าตั๋วอ้ายก็เกยฮู้เกยหัน เพราะว่าบ้านเฮาเขตติดต่อแม่วาง ศรัทธาวงศ์วานจะมาหลายมานัก ก็บ่ว่าร้องคุ้ม บ่ว่าบ้านแม่มันตึงม่วนนัก แกจะมาแอ่วต้นฮอต ยินดีหลายๆ ยินดีต้อนรับ ยิ่งหลายใจ๋นัก มากิ๋นฮ่วมตานโตย แถวปี้น้องจ้างกระดาษหนองตองไปปู๊นหัววัดปู๊นเติงกั๋นโลด แต่ว่าจ้างละกระดาษนะ ต้องมาโจกกะหนองมาต้องมาประจำห้องมาสังกะยอมมาตกประบุตรปัญญากร มันละก็ให้สารปีต้องต้อง บ้านกวนเลี้ยงกับบ้านป่าขามหนองเต้นขุนคง ดงบ่าขุนหวานสันห้าว ตะก๋านดงป่าซางดงป่างิ้ว จีบ เขาจะมาหลายลำ บอกว่าดงป่าซางบ่าไก๋ดงป่างิ้ว จะขอยกนิ้วหื้อบ่ายคำอ่อน เจ้า กำนันโพธิ์แถวบ้านตะก๋าน มันบ่าไก๋กั๋นกับบ้านต้นกอก กำนันหื้ออ้ายไปโพธิ์สันเก่าบ้าน แล้วก็เลาะตางโพธิ์บ้านหนองคอก เพราะหนตางสายวันออก ตึงบ่ว่าต้นกอก หงงัว แม่นแล้ว เจ้า หนตางมันไปโพธิ์พร หมู่ปี้น้องตึงบ่าย้านบ่กั๋ว ปี้น้องต้นกอกต้นเกตหงงัว ต๋ำบ้านตั๋ว ต๋ำบ้านข่า สันเก่าบ้าน สันป่าซาง ดงป่าซาง ต๋ำบลแม่กา ต๋ำบลป้อกาบ่มีกา บ่มี ลงแล้วก็บ่ได้ไป เออ เกือบไปบ่รอดแล้วนะ บ่ว่าสันกะมัน มันต๋ำบลนะแม่กา ตั๋วแห่งข้าพดบ้านนะสามหลัง แผวหนองน้ำทุ่ง เขาจะได้มางาน วันนี้ไอ้อันออกออกเข้าเข้า ยินดีต้อนรับแขกแก้วตังหลาย ตึงญิงตึงจาย เพราะเป๋นเจ้าภาพเก๊า จะมางากั๋นหมดวันนะ ตกมาวันนะ ออกกะเต็มมาไผ บ่บอกกะเขากะยังงากั๋นมา โอ้ ขอบคุณป้อเลี้ยงเน่อ เปิ้นมาถ่ายรูปตะกี้ บ่ได้ถามจื้อเปิ้นสักกำ ว่าขอบคุณหลายๆ ป้อเลี้ยงมาถ่ายรูป เปิ้นมาถ่ายรูปเอาคำอันแจ่มจันทร์ บ่ตันได้ตอบ บ่ตันได้ถาม ปี้น้องวงศ์บ้าน บ้านเหนือบ้านใต้ เขาเมากะซอ บ่ได้ถามจื้อนาม หากได้หันหน้ากั๋นกะยินดีล้ำอาย จีบ แลเนาะ ว่าตะกี้เฮาบอกกะสายบ้านต้งเซี่ยว กำนันหื้อเลี้ยวโพธิ์บ้านแม่ข่า ไอ้แหม โพธิ์บ้านสายหินขาน จะบอกหื้อฟังเน่อใจ๋อ้ายปี้ ก็เปิ้นฮ้องว่าบ้านต๊องฝ่าย บ่าไก๋บ่าไก๋กับบ้านเฮานี้ กำว่าคำอ่อนอ้ายปี้ บ่เกยไปสายร้องทาน ตังบ้านเปียงปุ๊กหา ไปกะ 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 ไหน ตังใดร้องทานไปเลยเนี่ย ก็บอกว่าร้องทานหิมขานต้องเซี่ยว หื้ออ้ายเขาเลี้ยวโพธิ์ไปเหมือนกั๋น หนตางบ้านร้องทาน โป่งสนุกต๋ำแผวดอนแก้ว ว่าแล้วจะไปฟังเสียงออกสายบ้านเปียง บ้านเปียงปู๊นแล้ว โอ้ ไปบ้านเปียงปู๊นแล้วนะ ไม่ได้เข้าบ้านกาดปุ๊กอะ เลยนะ ต่อไปตังบ้านเปียงนี่มันบ่ไก๋บ้านกาดนะม่วนนัก และขนาดเต็มใจ๋นักหนา เพราะว่าแจ่มจันทร์มันเกยไปเกยมากำโอ้กำจ๋าบ้านเดิมบ้านเก่า สำหรับมาไอ้อันไปอุ่นไปมือไป ไปตวยคนนี้ตวยคนแก่คนเฒ่า ก็อี่นายมาฮู้ตี้เดิมตี้เก่า มาฮู้ตี้ออกตี้เข้า หลาย จะไปลืมบ้านร้องตี๋มีดวัดปราสาทเน่อ โอ้ย จะได้ไปโชว์อยู่น่ะ จะได้มาวันตี้ 18 มกรา เอา เพราะว่าไอ้อันจะไปบ้านร้องตี๋มีดหนตาง แล้วบักกี้จะไปโชว์นั่งพาม เพราะเปิ้นจัดก๋านจัดงาน น้อยอันคำจะไปปากต่อคอจำ ตี้บ้านปราสาท 18 มกราแม่นจั้งแม่น ก็หาเฮาจะไปจ้วยกำ เปิ้นฮ้องว่าบ้านร้อง แต่บ้านร้อง วัดปราสาท วัดปราสาท ก็ย้อนว่าบ้านลุงมันมีสองวัด จะเอิ้นปากตั๊กว่าอ้ายคำอ่อน มันหยังพ่อง วันตี้ 18 จะนั่งถาม อันนั้นเปิ้นฮ้องวัดปราสาทบ้านร้อง แล้วยังมีแหมวัดนักหนาอยู่ก๋างต้งก๋างนา หื้ออ้ายก้อยส่อง อันนั้นซ้ำเป๋นวัดเดิม อี่น้องวัดเก่าบ้านร้องนี้กา วัดหอง วัดตลาดแก้ว อ๋อ เจ้า แม่ครูหนู สวัสดีครับ แม่ครูหนูมาอย่างนี้ กี่ปี๋บ่ได้หันกั๋นนักหนา สมัยแต่ก่อนไหนจะเล่าใค่จ๋า ก็เปิ้นไปสอนนักเรียนข่วงเป่าไต บ่หันกั๋นหลายปี๋หลายเดือน บ่ได้ลืมเลือน ลืมเลือนปี้ไทย เอา เพลง เจ้า เถิงเวลาแล้วลา หยัง กิ๋นข้าวกั๋น ข้าวกั๋น บ่กิ๋นเตี้ย อ๋อ ขอบคุณแม่คุณหนูแม่เจ้า เอารางวัลหน่อมาปัง แต่ก่อนเปิ้นไปสอนนักเรียน ได้สอนรุ่นน้องเบียร์เขาอยู่ อ๋อ เจ้า ยังมาใจ๋ดี มาต้าจ๋ำปี๋ มีงาน วันนี้ตู่ข้าลูกหลาน ขอโมทนาไว้ กับเจ้าภาพ เจ้าก๋าน จะขอนาบุญบาน ปกห่มศรัทธาเหนือไต บัดเดี่ยวซ้ำจะเข้าปี๋ใหม่ ขอหื้อต้านได้โจคใจ๋ ดี มาเดี่ยว 69 จะเข้ามาใจ๋ จะเข้าปี๋ใหม่ปี๋มา ลวดจะขออวยพรหื้อปู่ลุงแม่ป้า จะเข้าปี๋มาสง่าเหมือนกั๋น น้อยอันคำเบาวังขามป้อม จะปั่นยนต์พร้อมหื้อเข้าวงวาน ในปัดนี้ กะอ้ายเจเอาของใผมาเล่า ขอบคุณนักๆ สำหรับมาน้องเจ คนหาเหมาหาดังอั้น นับเป๋นรางวัล เปิ้นมายืนกำ แม่สายก็ยังมาแอ่ว แม่สายเจ้า แต่ก็ขอบคุณนักๆ สำหรับครูบา วันนี้ได้มาหาข้าข่าวก่อน จะขอขอบคุณหลายๆ ซ้ำเป๋นน้ำใจ๋เอามานึ่งกังหา ขอบคุณคุณแม่จันสายนะเจ้าเนาะ อี่แม่จันชายใจ๋ดีใจ๋กว้าง เจ้าท่านเปิ้นก็มาเมตต๋า เจ้าอาวาสจากวัดบ้านล้อง วัดตลาดแก้วเปิ้นก็มาเอ่ย เจ้าท่านนายลือวัดบวกหัวควาย อันนี้เป๋นจื้อเก่า วัดบวกหัวควายอีกอะ เจ้า อันนี้เป๋นจื้อเดิม สวัสดีครับ ก็วันนี้เต็มใจ๋จ้างซออี่นาย อันนี้เป๋นไผกั๋นเจ้า เอามาหื้อน้องเนา เรื่องคำ ขอบคุณเจ้า ขอบคุณเจ้าปี้ รางวัลขอไหว้สาต้านเจ้าอาจ๋ารย์ เมตต๋าปั๋นหื้อจ๊างซอหลายฮ้อง เปิ้นมาติดประจ๋ำ กั๋วไอ้อ่านบ่ไป จั้งเต๊ก่อนาย มีงานแถมครั้ง อันนี้วัด แถมวัดกะ ตลาดแก้ว แม่นเนาะ แม่นกะเจ้า เจ้าครูบาอาจ๋ารย์ได้ลื่นได้สร้าง ขอบคุณเจ้นล้ำ เอารางวัลมาปั๋น ตั้งอยู่วัดตลาดแก้ว ปั๋นมาแล้วหื้อไอ้อ่านคำ เฮย กวนละกำ ไอ้คำอ่านขอบคุณตุ๊ปี้ ไหว้สาธุพระอธิการอุทัยนะเจ้า เปิ้นมาอยู่วัดเฮา มาพัฒนาวัดเฮา พระอธิการอุทัย บ่ใจ้ใผในวัดตลาดแก้ว ได้กิ๋นได้ตาน ตานแล้วปั๋นเถิงจ๊างซอ ปั๋นเถิงจ๊างปี้ นอนในขอบคุณเจ้าต้านอุทัย บ่แป๋งใจ๋ไก๋ เอารางวัลฝาก ก็จะขอไหว้สาต้านเจ้าอุทัย ได้แจ้งเหมือนไฟ ได้ใสเหมือนน้ำ ส่ำว่าเป๋นวัดเดิมวัดเก่าดังอั้น เสียดายแจ่มจันทร์ปี้ไปอยู่ไก๋ บ่เมินจะมาแอ่วบ้านน้อง มายื้อมาส่องตึงไปนอกไปใน วัดมีงานเมื่อใด ขอต้านเจ้าอุทัยเอิ้นไปบอกพ้อง เจ้า ป้อเลี้ยงภาคกิ๋นจก มาจากเมืองแจ่ม แม่แก้ว เป๋นแฟนอี่แม่เฮือนแก้ว อาสังมาใจ๋ดีอยู่แล้ว มาแอ่วแล้วเอาตังค์มายื่น ได้อย่าไปแอ่วหายแม่ หลายใบ เพราะว่าจ๊างซอขอบคุณหลายๆ เปิ้นมีน้ำใจ๋จากปี้น้องแม่แจ่ม วันนี้นี่ขอบคุณเป๋นนักมาเป๋นหลาย แผวอี่แม่จันทร์สายมาแอ่วหาแล้ว เจ้า กิ๋นข้าวตอนแล้วเฮาอย่าบ่ได้ทักทายกั๋นดีนะแม่เนาะ แม่เอื้องคำยังมาแอ่ว ปี้น้องห้วยส้มบ่ไก๋บ่ไก๋ วันนี้ติดต๋ามมาลามต่อ เปิ้นยังมาผ่ออ่านคำบ่ได้ เฮ้ย กะเจ้าแม่นายยินดีหลายๆ เอามาลัยมาฝาก ขอบคุณนักๆ ขอบคุณหลายๆ น้ำจิตน้ำใจ๋ ปี้น้องจาวบ้านได้มาจู จ้วยก้ำกิ๋นข้าวกิ๋นน้ำหื้อมันอิ่มๆ แถมกำลวดกราบขอบคุณสำหรับโรงทาน เปิ้นเอาของขวัญหื้อเฮาเข้าของ บ่ว่ากับข้าวกับป๋า ได้เอาแต่งดาจ๋นพอ จะขอต้อนรับเถิงสายปี้สายน้อง มาจ๋นพร้อมบ้านเดียวบ้านไก๋ บางห้องก็อยู่ต่างตำบล เอารถยนต์มาใช้ เจ้าต้านไหนบ่ได้เอิ้นหาใผ ขออภัยหื้อพ้อง แหมบึดซ้ำจะบ่ดูตั้งได้เอิ้นกั๋น จ๊างซอใผจะผิด ก็เพราะว่าเมื่อตอนจะเล่นเป๋นละคร บ่ได้สะวอนทักทายปี้น้อง สำหรับแจ่มจันทร์กู้ทอง แหมปืนเจ้าท่าจะสวง แน่นอนก่ะ เกียมเน่อ เกียมเน่อ ละคร บ่ได้ซอก็รับรอง กิ๋นข้าวตอนเจ้าท่าจะสวง แหมบึดปี้น้องเฮาเกียมโก๋งข้าวเย็น ยิ่งเอาเจ๋งๆ อย่าบานเย็นแม่อุ๊ย แหมบึดจะเปลี่ยนตั๋วละคร จะเอาปานีแสดงเป๋นเนี่ยบานเย็น ไม่ได้ใหญ่ เฮาจะไปแสดงเป๋นอี่ชิว วันนี้จะไปโต๊ะก้อยสุย วันนี้มาผ่อหากั๋น เพราะมันมีหลายบทหลายบาท หลายรสหลายชาติ แบบมันๆ ต๋ามเจ้าแม่กำ ปี้น้องวงวานตั้งใจ๋มาผ่อ มาแค่วครัวกิ๋นครัวตาน คณะโรงทานก็มาหลายแต๊เนาะ บ่ฮู้ว่าเปิ้นมาหลายคนหลายก็ แม่อุ๊ยจะเมือ แล้วกา บ้านหยังเนาะเปิ้นได้มาแจก พี่ทอง แม่อุ๊ยจะเมือแล้วกา แถมกำมาว่าครัวกิ๋น ตึงบ่ว่าครัวตาน สะปะโรงทานขอบคุณแถมเตื้อ จะขอขอบคุณโรงทานจัดหลาย เปิ้นมากั๋นก๋อยพ่องแต๊ ตังภาคเพลงนี่โรงทานของใผบ่ฮู้พ่องจ้า ตี้ไหนฮะแม่ ก็บ่ตันได้อู้ บ่ตันได้แว่ โรงทานใผแต๊ เพราะป้ายมีไก๋ เฮาเลยบ่ฮู้จักใผสักคน บ่ใจ้สับสนเน่อตั๋วเปาะใจ๋ เจ้าท่านนาย บ่ฮู้ของใผมาเป๋นเจ้าภาพ ย้อนว่าโรงทานเปิ้นมีมากมาย ขยับขยายมานักขนาด สวัสดีครับ พ่อพี่น้องเต่าไหเปิ้นมีของฝาก ขอบคุณครับ ขอบคุณคนงามเจ้าปี้ ปี้แก้ว แก้วนะ แถมกำจะขอขอบคุณปี้แก้วคนงาม เปิ้นเอามาปั๋นหื้อคน 100 บาท ขอบคุณแม่เลี้ยงแก้ว เปิ้นลูกบ้านเต่าไห บัดคำใจ๋ไก่ปั๋นรางวัลหลายร้อย เป๋นเงินก้อนเงินย่อยปั๋นหื้อปี้น้อย ปี้น้อยคำอัน ขอบคุณแต่แม่เลี้ยงแก้ว ได้มาแอ่วมากึ๊ดกิ๋นดาตานใน วันในหื้อโจคดีมีใจ๋ต้อนรับปี๋ใหม่ โจคดี โจคดี ตังนี้แก่มาน อย่าเจ็บเป๋นหยัง อย่าเมื่อยอย่าไข้ ขอหื้อมีเงิน มีคำใจ๊ใจ๊ จะมาจะไปละหื้อสบายสะดวก แถมกำตังนี้ไปนาหื้อกาแม่นไข้มาน อย่าได้เจ็บเป๋นหยังเน่อแก้วอี่ปี้ จะได้ปลอดเคราะห์ปลอดภัย บ่หื้อมาใจ๋ใส่ปี้ใส่น้อง ออกไปจ๋นเสี้ยงเลยวันนี้นะ เพราะปี๋เก่าปี๋หลังนี่ตวย ตึงบ่ว่าเจ็บหัวเจ็บงอน บ่หื้อมาต้อง บ่หื้อมาต๋าม สะปะก็เป๋นภัยเป๋นเคราะห์ หื้อมันเรียบเลาะติดสายน้ำวางเอย เจ้าท่านนำไหลลงน้ำขาน ตึงบ่หื้อมาฮอด ตกลงน้ำล้อง จ่องลงน้ำขาน ตกลงแม่วางล้องใต้ ไปซกแม่ปิงเส้นใหญ่ บ่หื้อมาใก้กับศรัทธาตึงหมู่ ตึงมวลผดาปี้น้องมางานปอยหลวง เคราะห์อย่ามากวนราวีเข้าใส่ สัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะอันตราย ลอยตวยแม่ แม่น้อยอันคำอย่าไล่ออกจากบ้านนะ บ่ว่าเคราะห์แม่ฮ้างสาวจี บ่ว่าเคราะห์มัดเคราะห์ไอ อันตรายมาค้ำขาราวี หนีเปิ้นดี หื้อมันได้หนีเข้าดงเข้าเหล่า สัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะอันตราย อย่าได้มาผ่อเฝ้า อันว่าเคราะห์เจ็บแข้ง บ่ว่าเคราะห์เจ็บเข่า เคราะห์กิ๋นข้าวบ่ลำฉันหน่อย แถมกำเคราะห์เมื่อคืนกะตี้เฮาก็บ่หัน เคราะห์เมื่อวันบ่ได้หันที หื้อเขาปัดไก๋ๆ หื้อมันตกไปขอบฟ้า ว้า เฮ้ย เคราะห์ เฮ้ย เฮาปอสะดุ้งเป๋นห่า อ่อนผีบ้ามันมาเอ็กมาเอว จ้างซอจ๋นปอสะดุ้ง โอ้ เพราะความหมายมุ่งก็เฮาซออย่างเดียว เฮ้ย เจ้าท่านเหนียวมันมาเอ็กมาเกี่ยวปัดเคราะห์เข้าใส่ สะดุ้ง บอกว่าเจ๊แก้มหยอกก็มาบอกกับตวยกั๋น มีก๋านมีงานเฮาได้เอาใจ๋ใส่ แจ้งสอเฮามาฮับใจ๊ ปี้น้องจะไปฟังเปื้อรำคาญ คำอ่านข้าพเจ้าแจ่มจันทร์ มาซอตวยกั๋น ขอจะไปฟังเปื้อ บ่ว่าเคาะหู บ่ว่าเคาะต๋า ตำกายาแอบเนือง ก็อย่ามาแป๋งไป เอื้อเคาะติดเนื้อละนอเป้ตนนะ บ่ว่าเคาะเมื่อวานเมื่อวี บ่ว่าเคาะรถเครื่องรถยนต์ เฮ้ย วัดไหนหื้อมันหนีไก๋ละนอไก๋จาก ตั้งนี้ต่อไปอย่าได้เจ็บเป๋นหยัง อยู่ดีกิ๋นลำเน่อสิบสาวจาวบ้านนะ อย่ามีอันตรายพามัง ทุกท่านเป๋นเศรษฐีมีใหญ่ แถมมันเป๋นว่าเคาะอันเป๋นลื่นเป๋นลำ อันบ่ดีบ่งามไล่หื้อมันออก ก็ได้ปัดเคราะห์ปัดภัย หื้อมันไหลล่องตวยสายน้ำ ไปเสี้ยงหมดแล้วเคราะห์ปี๋ 68 ตึงบ่หื้อมาจอด บ่หื้อมาจ้ำ ปี้น้องจาวบ้านสารภีเต้าไฮ่ ต้าจ๋ำปี๋ต้นฮัด ตึงบ่หื้อมีวัดซ่อนอาย เฮ้ย เจ้าท่านไหนก็บ่าเดี่ยวใส่ใจ๋ ปี้จะเอามายื่น สวัสดีครับ สวัสดีเจ้า ปี้ไปอยู่ไหน บ่าเดี่ยวใส่ใจ๋ โอ้ ปี้น้องศรีบัวบาน ปี้น้องศรีบัวบาน เปิ้นเอามายื่น มาตวยใผกั๋นจาเจ้าปี้ ในงาน ขอบคุณปี้น้องศรีบัวบาน เปิ้นเอามาปั๋น ขอบคุณเจ้าปี้ ขอบคุณแม่นีจากศรีบัวบาน มาปั๋นรางวัลหื้อเฮาเดี๋ยว ขอบคุณเจ้า ปี้น้องศรีบัวบาน ละปูนกั๋นเนาะ เจ้า ว่าลูกศรีบัวบานนี่มาไก๋เต๋มตี้ อันนาอายปี้ขอบคุณหลายๆ ศรีบัวบานละปูนบ้านกว้าง วันนี้ม่วนล้ำมาแอ่วหานาย นายเจ้าแม่นายยินดีหลายๆ เต๊อะเจ้าคุณแม่ ขอบคุณแม่นีนะครับ เพราะว่าญาติมิตรละเป๋นศิษย์กับสหาย ในหัวใจ๋เปิ้นกะตึงเผื่อแผ่ ขอบคุณแม่นีมาปั๋นแต๊ๆ รอบนี้ข้าก็ได้ของฝาก แถมกำขอหื้อแม่เจ้าอยู่ดีกิ๋นลำ อย่าได้เจ็บเป๋นหยังสักอันสักอย่าง ถ้าดามางานวัดต้าจ๋ำปี๋ หื้อโชคได้ดีพร่ำพร้อม บ่ว่าปี้ครูหนูเปิ้นได้ยื้อส่ง เปิ้นบ่ลืมน้องแจ้งซอแจ่มจันทร์ ลูกบ้านล้องไปอยู่ข่วงเปาใต้ บ่ไก๋บ่ไก๋เฮาผูกมิตรสัมพันธ์ เฮ้ย เจ้าท่านอันเกษียณอายุราชการ ปี้ยังบ่แก่ ยังบ่แก่เนาะ เจ้า ก่อนมีเวลาเจิญไปแอ่วข่วงเปา ไปลืมบ้านเฮา บ้านเฮาปู๊นแต๊ วันนี้มีงานมันอะหยังมาแน่ เจิญไปแว่ไปยื้อไปส่ง แถมกำวันนี้มาฟังคำอันแจ่มจันทร์ ต้อนรับคนฟังตึงผู้หลักผู้ใหญ่ ยินดีต้อนรับมาบ้านใก้บ้านข่วง วันนี้ปอยหลวง บ้านเฮาม่วนล้น กี่ขั้นตอนแล้วก็จับจองมองหาตี้นั่งได้เน่อ นับเป๋นครัวตานบ้านจะเข้าเมื่อค่ำ แหมบึดก่อนนั้นเขาจะเฮจะเฮน มันมีตังแถวของเต๊ก เขาจะเต้นซอกแซกม่วนตันตอนแลง เจ้าเปิ้นในตึงญิงตึงจายเขาจะเฮจะเฮ นี่แหละก๋องเต๊กพวกไหนแม่ มีกะ เต๊กกับต้มๆ อะ ข้องกับว่าก๋องต้ม ข้องกับว่าก๋องเต๊ก ถ้าเขาจะเต้นซอกแซกเข้าวัดตี้นี่ อย่ามาม่วนใจ๋ตั๋วข้าครั้งนี้ ปอยหลวงจัดงานปอยใหญ่ แหมกำแหมบึดก่อนเต๊อะ ครัวกิ๋นครัวตาน อย่าเข้ามางานวัดวาบ่ขาด ก็จะมีครัวกิ๋นครัวตาน มันเปิงกับงานใหญ่เลย เจ้า กำเดียวเฮาจะได้พักกิ๋นข้าวกิ๋นน้ำ ละครยังจะได้อู้กั๋น ก่อนเฮาบ่ยั้งกิ๋นข้าวง่าย ต๋อนบ่ายจะเกียมตั๋วบ่ตัน เฮยเจ้าต้านนั้น เพราะอี่น้องแจ่มจันทร์จะฟั่งไปเขียนหนวด เขียนหนวด ไปเขียนหนวดเย้ย เจ้าเป๋น ตั๋วเป๋นนางออก โอ้ นางออกเหรอ จะเล่นละครตวยกั๋น ทีมงานบ่ใจ้เฮาแข่งอวด คนใดแสดงเข้าจะเป๋นได้ไปเขียนหนวด จะเป๋นได้ไปเยาะหงอก สักครั้ง แม่นก่อหัวหน้าคำอ่อน บ่าเดี่ยวป้อมันมาแล้วก่า บ่าเดี่ยวมาแล้วเติมป้อมันลูกมันค้าง อี่คำคำยังบ่มาเตื้อ แจ้งมา มาเตื้อ แจ้งมาเตื้อ แจ้งมาเตื้อเดี๋ยวน่ะ ก็มาเดี่ยวเต็มใจ๋ป้อคำลอมรอเป้า ก่อนจะยั้งกิ๋นข้าว ก่อนจะยั้งกิ๋นป๋า เฮาจะก้อยสู่มา สู่หม้อ ไอ้อันอย่าเขาวาดวันตากำ แม่กำอย่าสู่มาครัวตานหื้อเจ้าเสียก่อน บ่ได้สู่มาครัวตานบ่แล้วใจ๋ บ่ได้สู่มาครัวกิ๋นครัวตานบ่แล้วใจ๋กั๋น อันคำบ่อาย บทบาทนี้เฮาตั้งเก๊าแถมใหม่ จะยกมือไหว้มือวาด แถมคำจะขอจั้งปี่จุ่มสามหื้อกายระบำพระมา เปิ้นว่าบ่ได้ซอสู่มาครัวกิ๋นครัวตานนี่เหมือนกับเฮาขึ้นต้นไม้บ่สุดยอด แม่นนะเจ้า ซอสู่มาครัวตานแล้วจะยั้งกิ๋นข้าวนะเจ้า สาธุนะโน ข้าขอโอกาสไว้ ขอเป๋นไม้ไต้ส่องมาโลกโลกาแล้วข้าจะขอ สุมาครัวตานตั๋วหน้า บัดนี้ผู้ข้าขอยกยอว่า จะหลอนอุตนาตาน ผู้อันลำยิ่ง เป๋นตี้คอนคิง สิ่งของนานามูระ ศรัทธาผู้ข้าน้อยใหญ่ จักจะขอข้าใจ๊เยื่องของตานา สัพเพยะนา ผู้ข้าขอโทษและขออภัยโต้ษโตสา ตังมวลจะหลอนว่าได้ ผิดพรยามเดิมจันนาแรกลังเตื้อก็บอก ได้แขวดกฎหมายหัวที ก๋านได้เสียก็ดี จะหลอนได้คิดจุ่มสาม หลอนได้กายข้าม เมื่อค่ำยามคืน โดยใจ๋บ่จื้นเตื้อได้เกียรติ ได้ไหมจะแม่นลูกหลาน หอบให้แต่ได้กิ๋นก่อนตานลูน เตื้อบ่ได้แบ่งบุญแบ่งปันล่วงหน้า ยามผู้ข้าได้ย่างเตียวข้ามไกลล างเตื้อขี้มูก น้ำลายได้สะเด็นเต้นหน้าใส ลางเตื้อน้ำเหือ น้ำไข่ได้ตกใส่ฟองตาล ใจ๋บ่จื้นใจ๋บาน จะหล่อนได้เกียรติได้ไหม หล่อนได้กายไก่ สะปักปาดหน้ามูระ ศรัทธาผู้ข้าใหญ่น้อย จะขอน้อมขัน ดอกสร้อยไม้ตังบุปผาราชา นำสุกัณฐามาลาบ่น้อย แล้วก็มีตังน้ำส้มป่อย แล้วตู่บ่อนน้อยจักมาดา ข้าจะขอสุมาผัวตานทุกงานเยือง จะหล่อนว่าเป๋นสิ่งเครื่องของไตยังตาน ตี้มันมีประมาณมากมายบ่น้อย จะหล่อนได้นิดได้ฮ้อย สิ่งของครัวตาน สิ้นผ้าไปปานไปแปดปัดล่วงข้าม จะหล่อนว่าได้จมซ้ำยามใดก็ดี โดยวังจีและมโนหยาบกา ลางเตื้อเป๋นกำถ้อยจ๊า เตื้อได้โถได้ทำ ลางเตื้อได้ยุบได้ตำ มาได้จัดตาแต่งหา เตื้อใจ๋ไม่ตั้งได้พลาดพลั้งตี๋นมือ จะหล่อนได้ยุบได้มือ ก็ได้เหลาถากปากสาง บ่ได้โสยลาง สิโหมีโทกล่าวกำปาโล สิ่งใดนักน้อย แม้แต่เล็กน้อยด้วยจิตกายา ลางเตื้อได้หาบ ได้ปา ได้สะปายหอบหิ้ว ลางเตื้อได้บีบได้ลิ้ว สิ่งของตานามูละ ศรัทธาผู้ข้าขอโปรดจักขอลาลด ปลดโต้ษภัยยังอภัยยัง ขออย่าได้เป๋นกรรมมลทินคอดมัน ขอจุ่งเป๋นจันทร์อุตมาตาน ขอจุ่งเป๋นยานสะเปาคำเล่งกว้าง นำเอาครัวกิ๋นครัวตานป๊นจากวังวน ก็ขอหื้อลุกมาล่วงป๊นเข้าสู่เวียงแก้ว อันว่าเป๋นตี้แล้ว คือว่าเนรปานตี้บ่มีมารบ่มีต๋ายมีเกิด อันเป๋นตี้ผาเสริฐก็คือว่านิพพานา อันว่าบุคคลา ปี้น้องตั๋วนา ยามเมื่อผู้ข้าได้มาสอนฟัง กายะกัมมัง จะว่ามันผิดพลาด มโนจะมาดวจีผิดไป ก็ขออย่าได้เป๋นภัย เตื้อนำมากำข้าแล้วจะขอลวดอำลาไปกิ๋นข้าวน้ำยามตอนแหมบึดก้อยผ่อ ละครแบบใหม่ก็ได้บุญนี้อัน บ่าอ้ายจักมาขอสุมา บ่ใจ้จะขอลา แต่จะไปกิ๋นข้าว จะลาปี้น้องหนุ่มเฒ่าแหมปืนเฮาก้อยมาฟัง ธรรมอันแจ่มจันทร์ จะลาปี้ไปกิ๋นข้าว ปี้ก๋างปี้เล็ก เขาเป่าจะเลือดกิ๋นข้าวลำลำ อุปาสิกาตัง สิโกนัง วัตถุตานัง จุกเยื่องได้ดี สาสิเจ ปาริสา กานัง สัพพัง โตสัง ขะมันตุ โน เลยว่า ขอบพระคุณครับ ขอบคุณเจ้า อุ้ย แม่เปิ้นท่าตบมือ เสียงตบมือคือกำลังใจ ถ้าได้ใบซาวนี่ดีละนี้ แหม ไปฟังอังกา แล้วเปิ้นมาตอนนี่ เปิ้นมาตอนนี่มันเล่นเป๋นละคร อี่แม่ซะเตื้อเฮาบ่ได้ตั๊กกั๋นเน่อ ครับ เนาะ เพราะว่าเจ้าก็จะเป๋นแมงอะหยังบ่ฮู้ ว้าย เป๋นแมงนี่บ่ะ อ่อนๆ ก็จะเป๋นอะหยังบ่ฮู้นะ เปิ้นนะ จะเป๋นหน้าคิวหน้างอใส่กั๋น เปิ้นจะบ่ได้ฮู้จักกั๋นแล้วนะ สองคนนี่นะ ออกฉากมานี่จะบ่ได้ฮู้จักกั๋นนะเจ้า มันเป๋นบทละครไปได้นะเจ้า โอ้ แม่ครูเปิ้นจะมอบรางวัลหื้อจั้งปี๋โดย เสียงซอมาแล้วทุกท่าน เชิญฟังซอพื้นบ้านนาชม ครื้นเครง ขอบคุณรางวัลน้ำใจจากแม่ครูหนูนะเจ้า แม่ครูมยุรีนะเจ้า ทุกวันไป เชิญมาดูให้ม่วนใจ เล่นตี้ไหนชวนมอง ขอเชิญป้อแม่ปี้น้อง รับชมทำนอง เล่นรำร้องกล่อมอุรา เสียงซอเคราคอเสียงปี่ วิถีปื้นบ้านล้านนา สืบสานต๋ำนานผ่านมา แก้วแสงแปงค่า ภาษาทำนอง ผ่านสำเนียงเสียงร้อยกลอง เล่นรำร้องนานมา ยืนยงคู่เมืองล้านนา ชื่นเชยอุรา ยอดภาษากวี สืบประเพณีวิถีปื้นบ้าน ทำบุญกิ๋นตานสืบสานตี้ซอ ซอคู่ปอปอละครซอก็ได้ ยินดีฮับใจ๊ เฮาจะไปแสดง เปียแว่นมาแยง เปียแป้งพัดหน้า เกียมซับน้ำต๋า ชมลีลาจ้างซอ ตลกเค้าก็แฝงคติปื้นบ้าน จูงลูกอุ้มหลานมานั่งจับจอง เสียงซอเพลงสนั่น คำอันจันทร์ติ๊บจอมตอง ศิลปินจ้างซอพรั่งพร้อม เจิญมาเมียงมอง คู่เคราละครซอ เจิญมาชมกั๋นเถิดหนอ เสียงตี้ซอก็บรรเลง คลายทุกข์สนุกแก้เซ็ง ละครซอเพลงจงครื้นเครงกั๋นเถิดเอ่ย ใจ๋บ่ดีก็อยากบุหรี่กับเมี่ยง ใจ๋บ่เสียงก็อยากกิ๋นเมี่ยงกับบุหรี่ เสียงบ่ดีอ้ายจะก้อยอมเมี่ยง เสียงบ่หวานเลี่ยนเกลี้ยงก็บ่อดใจ๋ฟัง มอบมอบก๋านก๋านไปหันใส่ฟ้านกับเก๋ง ยกปืนขึ้นเล็งจะยิงเก๋งกับฟ้าน จันทร์ติ๊บคำอันจะรำวงกับแม่บ้าน ระวังหัวก๋างได้นอนนอกบ้านก๋างกอง เสียงซอเพลงสนั่น คำอันจันทร์ติ๊บจอมตอง ศิลปินจ้างซอพรั่งพร้อม เจิญมาเมียงมอง คู่เคราละครซอ เจิญมาชมกั๋นเถิดหนอ เสียงตี้ซอก็บรรเลง คลายทุกข์สนุกแก้เซ็ง ละครซอเพลงจงครื้นเครงกั๋นเถิดเอ่ย สียงซอมาแล้วทุกท่าน เชิญฟังซอพื้นบ้านน่าชม ครื้นเครงบรรเลงเหมาะสม ผ่อนคลายอารมณ์สุขสมทุกวันไป เชิญมาดูให้ม่วนใจ๋ เล่นตี้ในชวนมอง ขอเจิญป้อแม่ปี้น้อง รับชมทำนองเล่นรำร้องกล่อมอุรา เสียงซอเคล้าต่อเสียงปี่ วิถีปื้นบ้านล้านนา สืบสานต๋ำนานผ่านมา แก้วแสงแปงค่า ภาษาทำนอง ผ่านสำเนียงเสียงร้อยกลอง เล่นรำร้องนานมา ยืนยงคู่เมืองล้านนา ชื่นเชยอุรา ยอดภาษากวี สืบประเพณีวิถีปื้นบ้าน ทำบุญกิ๋นตานสืบสานตี้ซอ ซอคู่บ่ปอละครซอก็ได้ ยินดีฮับใจ๊ เฮาจะไปแสดง เปียแว่นมาแยง เปียแป้งพัดหน้า เกียมซับน้ำต๋า ชมลีลาจ้างซอ ตลกเค้าก็แฝงคติปื้นบ้าน จูงลูกอุ้มหลานมานั่งจับจอง เสียงซออ้อนเพลงสนั่น คำอันจันทร์ติ๊บจอมทอง ศิลปิน จ้างซอพรั่งพร้อม เจิญมาเมียงมอง พวกเราละครซอ เจิญมาชมกั๋นเถิดหนอ เสียงตี้ซอ บรรเลง สนุกเบ้เซ็ง ละครซอ